Swagatam. It's a warm welcome from all of us. Yeah. So that's nice. So cinema chusini confidence tho maatladutunnaru. We welcome this young director as well into film industry. Mari ippudu manam vachina third song launch cheyalandi. Moodu paata Oohale ane paatani launch cheyalsindiga korutunnanu. Oh, my favorite song. పాటలు కూడా వినేసారా? కాదు, నా ఫస్ట్ ఫిల్మ్ టైటిల్ తోటి మ్యాచ్ అయింది కదా. ఓ అలాగా. ఓకే, గుసగుసలాడేయండి అయితే. థర్డ్ సాంగ్ ఊహలే థర్డ్ సాంగ్ లాంచ్. స్వరం నీవై దరే తాకుతూ అలా దాటేయకు మరో నీడై very melodious number. Thank you Srini garu and thank you Venu garu. It's really very interesting number. Chala different kind of music manam vintunam. తెలుగు సినిమాల్లో మనకి ఈ మధ్య కాలంలో మారుతున్న ధోరణి, మారుతున్న శైలి, కొత్తగా వస్తున్నటువంటి తరం మనకి కనిపిస్తుంది. ఇలాంటి ఈ పాటల్ని ఈ మారుతున్న జనరేషన్ కూడా ఎంజాయ్ చేస్తారని మెంటల్ మధ్లో ఆశిస్తుంది. దిస్ ఇస్ మెంటల్ మధ్లో ప్రీ రిలీజ్ ఈవెంట్. వి వెల్కమ్ నారా రోహిత్ గారు యాజ్ వెల్. TV9, NTV, వనితా టీవీ అండ్ TV1లో ప్రత్యక్ష ప్రసారం చూస్తున్నారు. ఈవెంట్ని మేనేజ్ చేస్తుంది జే మీడియా ఫ్యాక్టరీ ఇన్నోవేషన్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్స్ టుగెదర్. అండ్ మధుర ఆడియో ద్వారా మన ముందుకు వస్తున్నాయి ప్రశాంత్ విహారీ అందించినటువంటి సంగీతం. యప్ టీవీ ఈజ్ ఆర్ ఎక్స్క్లూజివ్ లైవ్ స్ట్రీమింగ్ పార్ట్నర్ టుడే. ఆల్ రైట్ లేడీస్ అండ్ జెంటిల్మెన్, సురేష్ బాబు గారి మొహర్ గురించి, ముద్ర గురించి ఇందాకటి నుంచి నేను మాట్లాడుతూ ఉన్నాను. ఆయన నన్ను కంటి చూపుతోనే సైగ చేస్తున్నారు ఎక్కువ మాట్లాడొద్దు అని. సినిమా ఇండస్ట్రీలో మనందరికీ తెలిసిన మూవీ మొగల్ డాక్టర్ డి రామానాయుడు గారు ఎస్టాబ్లిష్ చేసిన సురేష్ ప్రొడక్షన్స్, వారి తర్వాత వారసత్వంగా సురేష్ బాబు గారు, ఇలా వారి నిర్మాణ సారథ్యంలో వచ్చిన సినిమాలు ఒక ఎత్తు అయితే, ఎంపికలో ఉంటుందండి అన్నట్టుగా వారి ముద్ర, వారి చూపు, వారి చెయ్యి పడితే సినిమా యొక్క తీరే మారిపోతుంది. ఐ థింక్ పెళ్లి చూపుల నాడే పసిగట్టినట్టున్నారు దీని పల్స్. ఆ తర్వాత రాజ్ కందుకూరి గారు చేస్తున్నటువంటి ఈ ప్రయాణంలో ఆయన నమ్మిన కథని, సురేష్ బాబు గారు కూడా కథని బలంగా నమ్ముతారు. మాటలు ఇక్కడ కట్ ఏవీలో వేస్తున్నాను సార్, అందుకనే సురేష్ బాబు గారిపై ఒక ఏవీ. సురేష్ ప్రొడక్షన్స్ ఈ సంస్థ పేరు వినగానే మొట్టమొదట గుర్తొచ్చే పేరు మూవీ మొఘల్ రామానాయుడు గారు. తండ్రి ఇచ్చిన నిర్మాణ బాధ్యతలను స్వీకరించి ఉన్నత ప్రమాణాలతో సంస్థను ముందుకు నడిపిస్తున్న సురేష్ బాబు గారు ఈ సంస్థ ద్వారా ఎన్నో అద్భుతమైన చిత్రాలను మనకు అందిస్తూ దాదాపు 120కి పైగా సినిమాలను నిర్మించారు.
వీరి నిర్మాణ సారథ్యంలో ప్రతిభకు పెద్ద పీట వేస్తూ తెలుగు చిత్ర పరిశ్రమకు ఎంతో మంది కొత్త వాళ్లను పరిచయం చేశారు. అయినా మనోడు ఎదగాలంటారు కొంచెం. ఏం ఎదగాలన్నా? మన పేరుకే ఇంజనీర్, పొట్టకొస్తే అక్షముకు రాదు. సురేష్ ప్రొడక్షన్స్ సినిమా అంటే ఒక మంచి సినిమా అనే బ్రాండ్ను సొంతం చేసుకుంటూ అదే క్రమంలో ఒక చిన్న సినిమా అయినా సరే వీరి వద్దకు రిలీజ్ కొరకు సహాయం కోరి వస్తే అందులో ఉన్న ప్రతిభను గుర్తించి వారికి అండగా ముందుంటారు. రామానాయుడు గారితో మొదలైన ఈ సంస్థ వైభవాన్ని మరింత వ్యాపింపజేస్తూ అటు కుటుంబ కథా చిత్రాలను ఇటు యువతను ఆకట్టుకునే చిత్రాలను నిర్మిస్తున్న క్రమంలో సురేష్ ప్రొడక్షన్స్ సమర్పణలో రాబోతున్న ఈ మెంటల్ మదిలో చిత్రం కూడా తప్పక ఘన విజయం సాధిస్తుందని ఆశిస్తూ సురేష్ బాబు గారికి చిత్ర బృందం తరఫున హ్యాట్స్ ఆఫ్ టు యూ సర్. So wonderful with your blessings. మరి ఈరోజు నెక్స్ట్ సాంగ్ లాంచ్ చేసుకోవాలి. రిక్వెస్ట్ రాజ్ కందుకూరి గారు వన్స్ అగైన్ టు బీ బ్యాక్ ఆన్ టు ద స్టేజ్. ఈసారి సాంగ్ లాంచ్ చేయడానికి లెట్ మీ వెల్కమ్ లాస్కో ఎంటర్టైన్మెంట్ అధినేత శ్రీధర్ గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. అలాంగ్ విత్ ప్రొడ్యూసర్ టగోర్ గారిని కూడా వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. ఐ నో శ్రీధర్ గారు మనసు విప్పి బోల్డ్ మాట్లాడాలి కాబట్టి ముందు టైగర్ గారు విషెస్ చెప్తారు. Hello everyone. I know Raj for long and I just came to wish him all the best and for the entire crew. Thank you. Thank you Andy. So I know that would be short and sweet. Mike is all yours, Sridhar garu. It's definitely it's going to be a big hit. ఇది పెళ్లి చూపులకి సీక్వెల్ లాగా అనిపిస్తుంది. బేసికలీ పెళ్లి చూపులైనాక చాలామంది కన్ఫ్యూషన్లో పడతారు, కొంతమంది యూనో ఫిక్స్ అయిపోయి పెళ్లి చేసుకుంటారు. అలాంటి సినిమా లాగా కనిపిస్తుంది. ఆల్ ద విజువల్స్ అండ్ ద హోల్ థింగ్, ద హోల్ ప్యాకేజింగ్ అండ్ మోర్ దెన్ ఎనీథింగ్ సురేష్ బాబు గారు ప్రజెంట్ చేయటం ఇస్ డెఫినెట్లీ వాళ్ళ గురించి చెప్పానండి. 2 సార్లు చూశాను శ్రీధర్. ఇది పెళ్లి చూపుల కన్నా చాలా బాగుంది అన్నారు. విజువల్స్ కూడా అలాగే అనిపిస్తున్నాయి. సో రాజ్ కందుకూరి, యూ హ్యావ్ అ హిట్ ఇన్ యువర్ హ్యాండ్ అండ్ ఇది ఇందాక వస్తే అన్నారు అందరూ ఇది ప్రీ రిలీజ్ ఫంక్షన్ కాదు, సక్సెస్ మీట్ అని. సో ఐ వాంట్ కంగ్రాచులేట్ యూ ఫర్ మేకింగ్ అ వండర్ఫుల్ మూవీ అండ్ గివింగ్ అ కెరియర్ టు లాట్ ఆఫ్ టెక్నీషియన్స్. గుడ్ లక్ ఎవ్రీవన్. అండ్ the music director also done a fabulous job, the re-recording wise or the songs wise, and I've seen his previous movie చాలా క్లాసికల్ టోన్తో ఒక ఫ్యూజన్ క్రియేట్ చేయగలుగుతాడు. అండ్ టుడేస్ జనరేషన్కి డెఫినెట్లీ విల్ టచ్ అ కార్డ్ అండ్ మై బెస్ట్ విషెస్ టు హిమ్ అండ్ ద లీడ్ పేర్ విష్ణు, అ వండర్ఫుల్ టాలెంట్. అండ్ ఐ డోంట్ నో వెన్ హీ విల్ ఎక్స్ప్లోడ్ అండ్ దిస్ ఇస్ ద టైమ్ ఐ థింక్ ఈస్ గోన్ ఎక్స్ప్లోడ్ అండ్ ఈస్ గోన్ బికమ్ మెయిన్ స్ట్రీమ్ గుడ్ స్టార్ అవుతారని ఆశిస్తూ విష్ణు, బెస్ట్ విషెస్ టు యూ. నాకు కొంచెం కాసేపు కన్ఫ్యూజన్ వచ్చింది శ్రీధర్ గారు, మీరు మాట మొదలు పెట్టగానే సక్సెస్ మీట్లో మాట్లాడాల్సిన మాటలన్నీ మాట్లాడేస్తున్నారు ఏంటా అని. కానీ మీరు క్లారిటీతో చెప్పారు సినిమా చూసి 2 సార్లు చూశానని. ఇలాంటి ఆడియో రిలీజ్, ప్రీ రిలీజ్ ఈవెంట్ నేను ఎంతవరకు చూడలేదండి. సినిమా చూసొచ్చి బాగుందని చెప్పేవాళ్ళు, అది గట్స్ అనమాట. ఇంతమంది సినిమా ఇండస్ట్రీలో చూసి రావడం వండర్ఫుల్. సో ఈ పాజిటివ్ స్పిరిట్ తోటి మరి 4వ పాట కూడా లాంచ్ చేయాల్సిందిగా కోరుతున్నాను. సాంగ్ లాంచ్ చెలియో చెలకో సరే రాగన్.
చెల్లకో అడిగి అడగకో అడుగే కలపకే చెల్లియో చెల్లకు 24th నవంబర్ వస్తోంది అని అనౌన్స్ చేసింది. మెంటల్ మధ్యలో మీ అందరి ముందుకి రాబోతోంది ఆన్ 24th నవంబర్. ఇందులో కన్ఫ్యూజన్ ఏం లేదు, ఫుల్ క్లారిటీతో ఉన్నారు మా ప్రొడ్యూసర్ అండ్ డైరెక్టర్. మరి మీరు క్లారిటీతో చూడండి, కన్ఫ్యూజన్ ఏంటి, ఎక్కడ మొదలైంది, మన జీవితంలో కావాల్సిన క్లారిటీ ఏంటో తెచ్చుకుందాం. దిస్ ఇస్ మెంటల్ మధ్యలో ప్రీ రిలీజ్ ఈవెంట్ మీరు చూస్తున్నారు లైవ్ ఆన్ TV9, NTV, వనితా టీవీ అండ్ TV1. జే మీడియా ఫ్యాక్టరీ ఇన్నోవేషన్స్ అండ్ ఇన్ఫ్రాస్ట్రక్చర్ టుగెదర్ మనకు అందిస్తుంది ఈనాటి ఈవెంట్ని. మధుర ఆడియో ద్వారా మన ముందుకు వస్తున్నాయి అద్భుతమైనటువంటి పాటలు. నెక్స్ట్ జనరేషన్ ఇళయరాజా అని అంటూ ఉన్నారు మన ప్రశాంత్ విహారీని. వీఆర్ వెయిటింగ్ ఫర్ 2 more songs. ఇంకొక 3 పాటలు ఇంకా రావాల్సి ఉన్నాయండి. మరి నెక్స్ట్ సాంగ్కి రెడీగా ఉందాము. ఈ నెక్స్ట్ సాంగ్ లాంచ్కి మన ముందుకి ఒక 3 సెన్సేషన్స్ రాబోతున్నారండి. ఈ 3 కూడా యూట్యూబ్లో తమకంటూ ఒక ప్రత్యేకమైన స్థానాన్ని, సంచలనాల్ని సృష్టించుకున్నారు. మీడియాలో భేదం లేదు, టాలెంట్ ఉండాలే కానీ సత్తా ఎక్కడన్నా చాటచ్చు అని చాటి చెప్పినటువంటి మా యూట్యూబ్ ప్రభంజనాల్ని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. లెట్ మీ వెల్కమ్ శ్రీ TNR గారు, ప్రేమ గారు అండ్ కత్తి మహేష్ గారు. All 3 together. I think this will be one of its kind. First time ముగ్గురు కలిసి స్టేజ్ మీద ఉంటారని అనుకుంటున్నాను. Let me welcome all 3 of them onto the stage. రాజు గారు ఏం చేసిన ప్రత్యేకతను చాటుకుంటూనే చేస్తారు. మా అవసరాల శ్రీనివాస్ గారు చెప్పినట్టు విచిత్రమైన ప్రొడ్యూసర్ అని అన్నారు కాబట్టి ఆయన కాంబినేషన్స్ అన్ని కూడా విచిత్రంగానే సెట్ చేస్తారు. ఇలా ఈ 3 యూట్యూబ్ సెన్సేషన్స్ని ఒక తాటిపైకి తీసుకురావాలన్నదే ఆయన కోరిక. సో ప్రేమక, విల్ స్టార్ట్ విత్ యూ బీయింగ్ ద సీనియర్. ప్రేమ, మెంటల్ మదిలో గురించా మీ గురించా? ఓకే, ఎస్. జై మెంటల్ మదిలో నేను కూడా చూశాను. చాలా అద్భుతమైన సినిమా. అండ్ ఆఫ్టర్ దిస్ మూవీ ఐ థింక్ వివేక్ విల్ రియలీ గో టు ద నెక్స్ట్ లెవెల్. వివేక్ ఆత్రేయ, రియలీ వండర్ఫుల్. The making, the screenplay, the dialogues and every frame is perfectly done. And music, వీళ్ళందరూ అన్నట్టు నిజంగా ఇట్స్ లైక్ వెరీ మెలోడియస్. నిజంగా ఇళయరాజా గారు మళ్ళీ చేస్తున్నట్టే అనిపిస్తుంది. అంత అద్భుతంగా ఉంది సినిమా. I have seen it and I'm sure you'll all love it. No confusion, total clarity. Film is fantastic. Wonderful. మహేష్ గారు, సినిమా మీరు కూడా చూస్తారు కదా? నేను కూడా సినిమా చూస్తానండి. మన జీవితంలో చాయిసెస్ ఉంటే మనకు కన్ఫ్యూజన్ వస్తూ ఉంటుంది. ఇక్కడ కన్ఫ్యూజన్ ఉన్నోడికి చాయిస్ వస్తే ఏమవుతుంది అనేది సినిమా. ఇంకో విషయం ఏంటంటే నటుడు కథను మోస్తాడు, హీరో సినిమాను మోస్తాడు. శ్రీ విష్ణు, దిస్ ఈస్ ద ఫిల్మ్, యు ఆర్ ద హీరో, నువ్వు మోయబోతున్నావు ఈ సినిమాని. అండ్ ఆల్ 2 లవ్లీ లేడీస్, యూ డిడ్ ఫ్యాబులస్ జాబ్. నివేద అండ్ యూ నెక్స్ట్ బిగ్ థింగ్స్ ఇన్ తెలుగు సినిమా. ఆల్ ద బెస్ట్. రాజ్ కందుకూరి గారి గురించి, వివేకాత్రేయ గురించి నేను ఇప్పుడు చెప్పను, సక్సెస్ మీట్లో మాట్లాడుకుందాం. ఇది సక్సెస్ మీట్ లాగా అనిపించింది, అందుకని మేము అడిగాం. బట్ ఎనీవే, TNR గారు, వెల్కమ్ వన్స్ అగైన్. హాయ్ అండి. ఫస్ట్ ఆఫ్ ఆల్ ఇంతమంది పెద్దల మధ్యలో నన్ను భాగస్వామ్యం చేసినందుకు థ్యాంక్ యూ సో మచ్ రాజ్ కందుకూరి గారు. అండ్ చాలా 2 సార్లు ఇన్వైట్ చేశారు సినిమా చూడమని, చూడలేకపోయాను. నిజంగా చూస్తుంటే నేను కూడా ప్రేమలాగా, మహేష్ కత్తిలాగా మాట్లాడేవాడిని. ఫైనల్లీ చూస్తుంటే పెళ్లి చూపుల కంటే పెద్ద హిట్ అయ్యేలా కనబడుతుంది. అంతకంటే ఎక్కువ ఏం మాట్లాడలేను. సూపర్, థ్యాంక్ యూ సార్, ఆల్ ద బెస్ట్. వండర్ఫుల్. సో ముచ్చటగా 3 ఉన్నారు కాబట్టి ఈసారి పాటని
వినే అవకాశం ఇస్తున్నాం. ప్రతిసారి చూస్తున్నాము, లిరిక్స్ చూస్తున్నాం కదా, ఈసారి పాటలో చేసిన ప్రయత్నాన్ని వినాల్సిందిగా కోరుతున్నాను. సాంగ్ నెంబర్ 5 లాంచ్ చేయాల్సిందిగా కోరుతున్నాను. ఫైనల్లీ రోహిత్ గారిని మిమ్మల్ని ఫస్ట్ మొత్తానికి డైరెక్ట్గా చూస్తాను. సాంగ్ 5 లాంచ్ అని చెప్పి. సాంగ్ 5 లాంచ్. Great. Together. Thank you so much. Let's listen to this song. मालिक तेरे बंदे हम, मालिक तेरे बंदे हम, मालिक तेरे को सुनकर तेरी राह को चुनकर तेरे पाँव में पड़कर रहते ऐ मालिक तेरे बंदे हम, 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 मालिक तेरे बंदे हम, ऐ मालिक तेरे बंदे हम, ऐ मालिक तेरे बंदे हम, ऐ मालिक तेरे बंदे हम, मालिक तेरे. That's Malik Tere. డిసెప్టివ్గా ఉందండి మ్యూజిక్. మెల్లగా మొదలైతే ఏమిటిది భజన్లాగా మొదలైంది అనుకున్నాను, ఆ తర్వాత ఒక ఊపు తెప్పించారు. సో భాష కూడా అర్థమయ్యి అర్థం కానట్టుగా ఉంది. ఈ పాట రాసింది మన బాంబే నుంచి హిందీలో అని అనుకుంటున్నారేమో, కాదండి, అచ్చ తెలుగు సిరాతో రాశారు మా సిరాశ్రీ గారు. లెట్ మీ వెల్కమ్ సిరాశ్రీ గారు ఆన్ టు ది స్టేజ్. పాట హిందీలో వినిపించినా తర్వాత ఇంకా పూర్తిగా వింటే అందులో ఉన్న తెలుగుదనం ఏంటో, అందులో ఉన్న హిందీతనం ఏంటో అర్థమవుతుంది. ఏం సిరాశ్రీ గారు, ఒక్క సినిమాతో మీరు హిందీ రచయిత అయిపోయారండి. థ్యాంక్ యూ అండి. యాక్చువల్గా తెలుగు పాట కంటే హిందీ పాట రాయటం చాలా తేలికండి. ఎందుకంటే అది అందరికీ అర్థం కాదు కాబట్టి. మనం రాసిందే హిందీ, ఎస్పెషల్లీ తెలుగు సినిమాల వరకు. సో ఎనీవే, ఇది యాక్చువల్గా దీనికి ప్రీ రిలీజ్ ఈవెంట్ అని చెప్పి పేరు పెట్టారు, కానీ ఇది నిజానికి సక్సెస్ మీట్. కారణం ఏంటంటే ఈ సినిమా దాదాపుగా ఒక 200 మంది చూశారు ఆల్రెడీ. గత 4-5 రోజులుగా దీనికి స్పెషల్ షోస్ వేస్తున్నారు. అందరి వైపు నుంచి కూడా, అంటే ప్రతి ఒక్కళ్ళు కూడా ఫేస్బుక్లో దీని గురించి చాలా గొప్పగా పెడుతున్నారు. అంటే ఒక్క నెగిటివ్ కామెంట్ కూడా లేదు. ఈవెన్ ఆఫ్లైన్లో కూడా అసలు ఒక్క నెగిటివ్ కామెంట్ వినిపించట్లే. సో దిస్ ఈజ్ బికాస్ ఆఫ్ ద రాజ్ కందుకూరి గారి జడ్జిమెంట్. ఆయన జడ్జిమెంట్ ఎంత గొప్పది అనేది ఈ సినిమా ద్వారా మనకు అర్థమవుతుంది. నిజానికి ఈ సినిమా నేను చూసిన తర్వాత నాకు ఒకటే అనిపించింది, ఇది మినిమం 3 లాంగ్వేజెస్లో రీమేక్ అవుతుందండి. మినిమం 3 లాంగ్వేజెస్లో రీమేక్ అవుతుంది. అండ్ పెళ్లి చూపులు స్థాయి సక్సెస్ అందుకుంటుంది. వివేక్ ఆత్రేయ చాలా బిజీ డైరెక్టర్ అవుతాడు. అండ్ ప్రశాంత్ విహారీ వెరీ బిజీ మ్యూజిక్ డైరెక్టర్ అవుతాడు. అండ్ అన్నిటికంటే మంచి శ్రీ విష్ణుకి ఒక స్టార్ స్టేటస్ వస్తుంది. అండ్ బియాండ్ ఎవ్రీథింగ్ రాజ్ కందుకూరి గారి జడ్జిమెంట్కి కూడా ఒక స్టార్ స్టేటస్ వస్తుందని అనుకుంటున్నాను. సో రియల్లీ ఇది బాక్స్ ఆఫీస్ మీద ఎక్కుపెట్టిన మిజైల్ ఈ మెంటల్ మధ్యలో. థ్యాంక్ యూ. వండర్ఫుల్ అండి. మరి ఆ ఎక్కుపెట్టిన మిసైల్ డెఫినెట్లీ దాని రేంజ్కి వెళ్ళాలని, ఆ రేంజ్ సెట్ చేయాలని కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్. మరి ఇంకొక ప్రోమో రెడీగా ఉంది మెంటల్ మదిలో. టీజర్స్ని చూస్తూ ఉన్నాం, ప్రోమో ఒకటి చూసేసాం. ఈసారి వచ్చే ప్రోమోలో డైరెక్టర్ ఏం వదలబోతున్నారో చూద్దాం. హియర్ కమ్స్ అ ప్రోమో ఆన్ మెంటల్ మదిలో. ఈ రెండిట్లో ఏది బాగుంది సార్? కూల్ వాటర్, నార్మల్ వాటరా? ముంబయా చెన్నైయా? నాకు ఆప్షన్స్ ఇస్తే కన్ఫ్యూజ్ అయిపోతాను.
సో దాట్స్ ఆర్ కన్ఫ్యూజింగ్ ప్రోమో. కన్ఫ్యూజన్ ఇందాక చాలా బాగా చెప్పారు మహేష్ గారు. మామూలుగా మనకి చాలా చాయిస్ ఉంటే కన్ఫ్యూజన్ వస్తుంది, కానీ బోల్డ్ అంత కన్ఫ్యూజన్ ఉన్న మనిషికి చాయిస్ వస్తే ఏమవుతుందంటే ఇలాగే ఉంటుంది అని చెప్పారు. దట్స్ రియలీ అబౌట్ ద ఫిల్మ్. ఇన్ఫ్యాక్ట్ జే మీడియా ఫ్యాక్టరీ వాళ్ళు పెట్టినటువంటి ఆ పక్కనే ఉన్న ఎల్ఈడి కూడా వెరీ ఇన్నోవేటివ్లీ డిజైన్. జే మీడియా నరేంద్ర గారు రియలీ ఇంట్రెస్టింగ్లీ కాన్సెప్చువలైజ్ చేశారు. ఎన్ని ఆప్షన్స్ ఉన్నాయి మనకి లైఫ్లో అని చెప్పడానికి. అటు ఒక పక్కన ఓలానా, ఊబరా, సామ్సంగా, ఐఫోనా, కేఎఫ్సీనా, ఇంకేదోనా అన్నట్టు ఇట్ వాజ్ అ రియలీ ఇంట్రెస్టింగ్ కాన్సెప్ట్. థ్యాంక్ యూ జే మీడియా ఫ్యాక్టరీ ఫర్ దట్ ఇన్నోవేటివ్ ఇన్ఫ్రాస్ట్రక్చర్ విచ్ ఇస్ ప్రొవైడెడ్ బై యూ. ఆల్ రైట్, నెక్స్ట్ సాంగ్కి మనం వెళ్ళిపోతున్నామండి. 6వ పాట మన ముందుకి రాబోతోంది. మరి ఈ 6వ పాటని లాంచ్ చేయడానికి ఇద్దరు శ్రీధరుల్ని వేదికపైకి ఆహ్వానిస్తున్నాను. ఇద్దరు దర్శకులే, ఇద్దరు నిర్మాతలే. లెట్ మీ వెల్కమ్ శ్రీ అళ్ళాని శ్రీధర్ గారిని, అలాగే శ్రీ మధుర శ్రీధర్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. అల్లాని శ్రీధర్ గారు, చాలా కాలమైంది పెద్ద తెరపై మిమ్మల్ని మీ కైండ్ ఆఫ్ పౌరాణికాల్ని, జానపదాల్ని మళ్ళీ చూసి. బట్ ఈరోజు మెంటల్ మధ్యలోకి రావడం చాలా సంతోషంగా ఉందండి. సో ఈ చిత్రంతో మీకున్న అనుబంధం గురించి చెప్పాల్సిందిగా కోరుతున్నాను. నమస్కారం అండి. ఈ చిత్ర దర్శకుడు రాజ్ కందుకూరి గారికి, నిర్మాత వివేక్ ఆత్రేయ గారికి ముందుగా అభినందనలు. కొంచెం కన్ఫ్యూషన్, ఓన్లీ కన్ఫ్యూజన్ అండి, ఇప్పుడు క్లారిటీకి వద్దాం. నిర్మాత రాజ్ కందుకూరి గారు, దర్శకుడు వివేకాత్రేయ గారు. అయితే మనం చూస్తున్నాం రాజ్ కందుకూరి గారి పార్ట్ 2 మీరు చూస్తున్నారు. పార్ట్ 1 నాకు బాగా తెలుసు వారి గురించి. ఇప్పుడున్న ఐడియాస్ అన్నీ ఆ రోజుల్లో ఆయనలో ఉన్న ఐడియాస్, అద్భుతమైన హిట్ చేయగల ఆ పవర్ అప్పుడే ఆయనలో మేము చూసాము. ఇవాళ మనకి నంది అవార్డ్స్ మనకి ఇచ్చారు ఈ మధ్య. నంది అవార్డ్స్ అనేవి కళాకారులకు గౌరవం తీసుకొస్తాయి, కానీ నంది అవార్డ్స్ గౌరవం తీసుకొచ్చిన సినిమా పెళ్లి చూపులు. అంటే చాలామంది పెళ్లి చూపుల సినిమా ద్వారా, పెళ్లి చూపులు లాంటి సినిమాలు ఇవ్వడం ద్వారా నంది అవార్డ్స్ తమ గౌరవం నిలబెట్టుకున్నాయని చాలామంది అనుకుంటున్నారు. ఇప్పుడు ఇవాళ ఈ సినిమా చాలా పెద్ద హిట్ అవ్వాలని, పెద్ద హిట్ అవుతుందని అనుకుంటున్నాను. ఇది ఆయన పెళ్లి చూపులు ఉత్తమ తెలుగు చిత్రంగా జాతీయ స్థాయిలో అవార్డు పొందింది. ఇది ఉత్తమ జాతీయ చిత్రంగా రావాలని కోరుకుంటున్నాను. ఆర్ట్ సినిమాని, కమర్షియల్ సినిమాని కలిపి ఒకే సినిమాగా మార్చిన ఘనత రాజ్ కందుకూరి గారిది. వారికి నా అభినందనలు తెలియజేస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ అండి. సో మధురమైన పాటలు మన ముందుకి తీసుకొస్తున్నారు మధుర ఆడియో ద్వారా శ్రీధర్ గారు. శ్రీధర్ గారు, సినిమా మీరు కూడా చూశారు కదండి? అండి. అందరికీ నమస్తే. ఫస్ట్ ఆఫ్ ఆల్ ఐఎమ్ వెరీ హ్యాపీ అండ్ ప్రౌడ్ టు బ్రింగ్ దిస్ మ్యూజిక్ ఆన్ మధుర ఆడియో. మెంటల్ మధ్యలో సినిమా చూశాను. మా యంగ్ టీమ్ రియల్గా సర్ప్రైజ్ చేశారు కంప్లీట్గా నన్ను. అండ్ పెళ్లి చూపులు అంటే కొత్త కంటెంట్ని ఎలా క్రియేట్ చేయాలనే దానికి ఒక టెంప్లెట్ ఇస్తే, అంటే ఈ టెంప్లెట్ నన్ను మించి ఈ మెంటల్ మధ్యలో చేశారు. రియల్లీ హ్యాపీ టు సీ ఆల్ ద యంగ్స్టర్స్ కమింగ్ అప్ విత్ నైస్ కంటెంట్. సో ఐ అప్రిషియేట్ రాజ్ కందుకూరి గారు అండ్ సురేష్ బాబు గారు. నెక్స్ట్ లెవెల్కి తీసుకెళ్తున్నారు ఈ సినిమాని. So have fun. This 24th Mental Madhilo is coming this 24th. So have fun. You will surely enjoy. ఈ క్రిస్మస్ సీజన్, సంక్రాంతి సీజన్ వరకు మెంటల్ మధ్యలో ఈజ్ గోయింగ్ టు బీ ఇన్ ఈజ్ గోయింగ్ టు ఎంటర్టైన్ యూ. థ్యాంక్ యూ. మన మధ్యలోనే ఉంటుంది అని అంటున్నారు. ఒకసారి చాలే పోరా అనండి, నన్ను అనండి పోనీ. ఆ వర్డ్ నేను అనలేను అందరినీ, చాలే పోరా అని. పాట లాంచ్ అండి, అది పాట పేరండి. Yeah, I'm going to launch this song, Challe Pora. ఎంత డీసెంట్గా చెప్పారు. భలే వంటి కార్యక్రమానికి స్వాగతం. ఈరోజు గుమ్మడికాయ హల్వా ఎలా చేస్తారో చూద్దాం. ముందుగా కావాల్సిన పదార్థాలు: గుమ్మడి తురుము 1 కప్పు, పాలు 1 కప్పు, పంచదార 1 కప్పు, నెయ్యి 1 కప్పు, యాలకుల పొడి 1/2 టీ స్పూన్,
మదికే రెక్కలొచ్చనేమో ఎగిరి వెళ్ళనేమో నిన్ను తాకెనేమో చల్లగాలిలా అటుపై బదులు వచ్చనేమో నన్ను చేరనేమో ఊహ కందలే నీ కొత్త వింతలా నిన్నలోని నేను నాకు నేను కాను నేడి తోడుకోరే పావురాయి నేను పంజరాన్ని దాటి చిన్న ఆశతోటి ప్రేమలేఖలే పంపనా సాల్లే పోరా ఈ తొందరంతా చూసలేరా వీరా సూరా సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా సాల్లే పోరా ఈ తొందరంతా చూసలేరా వీరా సూరా సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా సో నవంబర్ 24వ తారీఖున మన ముందుకు వస్తుంది మెంటల్ మదిలో. సో గుమ్మడికాయ పాట వినేసాం, చివరి పాట మన ముందుకు రాబోతోంది. మరి ఈ చివరి పాటని లాంచ్ చేయడానికి విచ్చేస్తున్న అతిథులను ఆహ్వానించడానికి ఐ రిక్వెస్ట్ రాజ్ గారు టు స్టే బ్యాక్ ఆన్ టు ద స్టేజ్. యప్ టీవీ డిజిటల్ అండ్ సాటిలైట్ రైట్స్ తీసుకుంది, అలాగే ఎక్స్క్లూజివ్ స్ట్రీమింగ్ కూడా యప్ టీవీ ద్వారా వస్తుంది. సో వీ థ్యాంక్ CEO ఉదయ్ గారు, ఆయన యుఎస్లో ఉన్నారు. బట్ ఆన్ బిహాఫ్ ఆఫ్ హిమ్ కంటెంట్ హెడ్ లెట్ మీ వెల్కమ్ శ్రీ విజయ్ గారు యప్ టీవీ తరపున ఆన్ టు ద స్టేజ్. శ్రీ విజయ్ ఆదిరాజ్ గారు అండ్ అలాగే ఇప్పుడు వేదిక మీదకి మరొక డైరెక్టర్ రాబోతున్నారండి, శ్రీ పవన్ సాదినేని గారు, సావిత్రి చిత్ర దర్శకుడు. లెట్ మీ వెల్కమ్ శ్రీ పవన్ సాదినేని గారు ఆన్ టు ద స్టేజ్. ముందు పవన్, ఒక యంగ్ డైరెక్టర్ కష్టాన్ని అనుభవించి బయటకు వచ్చినటువంటి మీకు హౌ డస్ దిస్ రిలేట్ టు యువర్ జర్నీ? అందరికీ నమస్కారం అండి. నాకు యాక్చువల్లీ టీం రాజ్ గారు నాకు ఎప్పటి నుంచో తెలుసు. అంటే నేను యూఎస్ నుంచి వచ్చిన తర్వాత ఫస్ట్ ప్రేమాయిష్కాలు అనే సినిమా స్క్రిప్ట్ చెప్పడం రాజ్ గారికే జరిగింది. సో ఎప్పటి నుంచో అంటే నా ఫస్ట్ టైటిల్ రిజిస్టర్ చేయించింది రాజ్ గారి బ్యానర్లో. సో దాని తర్వాత అది లక్కీ మీడియాలో బెక్కం వేణుగోపాల్ గారితో చేశాను. అలానే శ్రీ విష్ణుని ఫస్ట్ టైం హీరోగా ఇంట్రడ్యూస్ చేసాం. సో దాంట్లో శ్రీ విష్ణుకి వచ్చిన పేరు ఇట్స్ వెరీగా అంటే సినిమానే డామినేట్ చేసినంత పేరు వచ్చింది. సో ఐ ఫెల్ వెరీ హ్యాపీ. సో ఐ వాజ్ వెయిటింగ్ అనమాట శ్రీ విష్ణుకి మళ్ళీ అట్లాంటి మంచి బ్రేక్ ఎప్పుడు అనేది. సో డెఫినెట్లీ మెంటల్ మదిలో విల్ ఆన్సర్ ఎవ్రీథింగ్. అండ్ నేను సినిమా చూస్తానే ఉన్నాను యాక్చువల్లీ. సో ఐ బీన్ వాచింగ్ ఇట్. సో డైలీ అంటే ఇట్స్ సచ్ అ బ్యూటిఫుల్ ఫిలిం. వివేక్ పర్టికులర్లీ అంటే ఐ వాజ్ స్టన్ అనమాట. అంటే తన ఏజ్కి తను రాసుకున్న రైటింగ్కి సో ఇట్స్ సచ్ అ బ్రిలియంట్ థింగ్. అంటే సో బ్యూటిఫుల్లీ రిటర్న్ ఈచ్ అండ్ అంటే చిన్నవి కూడా అంటే మనం యూజువల్లీ ఇలాంటి మెచ్యూర్ స్క్రిప్ట్లో మిస్ అయ్యే డీటెయిలింగ్ కూడా చాలా బాగా రాసుకొని అయినా వాట్ ఎవర్ ఆ కష్టం ఏదైతే ఉందో సో ఒక ఫస్ట్ కమర్గా వాట్ ఎవర్ హీ వాంటెడ్ టు డూ హెస్ డన్. థ్యాంక్ యూ రాజ్ సార్ ఫర్ సపోర్టింగ్ హిమ్ అండ్ గెటింగ్ సచ్ అ బ్యూటిఫుల్ ప్రోడక్ట్. అండ్ మ్యూజిక్ ప్రశాంత్. సో అందరు చెప్పినట్టు సో హిల్ గో ప్లేసెస్. సో కంగ్రాట్స్ టు ద టీమ్ యాక్చువల్లీ. సో అదే అందరు సక్సెస్ మీట్ అంటున్నారు కాబట్టి సక్సెస్ మీట్ లాగే మాట్లాడాల్సి వస్తుంది. సో కంగ్రాట్స్ టు ద టీమ్. సో ఇన్ అడ్వాన్స్ అండ్ November 24th everyone will enjoy. Thank you. Thank you so much Andy. Let me welcome Vijay Garu to speak a few words. Thank you so much. On behalf of Yap TV, we are very, very proud to be associated with Mr. Raj Kandukuri Garu and through him with Mr. Suresh Babu Garu. This opportunity brings us a great amount of hope. We are trying to create. We are trying. Confuse చేద్దామని ఈ ఒక చిన్న ఈకో సిస్టమ్ని క్రియేట్ చేసి యప్ టీవీ ఇంక మీదట మంచి సినిమాలతో చేయి కలిపి we want to go ahead and create good films even for the overseas viewers. My best wishes to Vivek, the director, and of course Raj Kandukuri Garu and the entire team of Mental Madilo. All the very best. God bless.
థ్యాంక్ యూ సో మచ్ అండి. మరి ఇద్దరిని కలిసి సాంగ్ లాంచ్ చేయాల్సిందిగా కోరుతున్నాను. ఇక్కడికి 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 సాంగ్ నెంబర్ 7 లాంచ్. మదితోనే ఆటలేలని మనవ్యాలకించరాదటే మది దాటి ఆట సాగదే ఆ మనసు మాటే బదులాయనే దిశనెరుగని ఓ పవనం నిశితరగని ఓ ఉదయం ఇదే. వండర్ఫుల్. చాలా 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 ఇంట్రెస్టింగ్ నంబర్. మరి ఇప్పుడు లైవ్ పర్ఫార్మెన్స్తో థ్యాంక్ విజయ్ అండ్ పవన్ గారికి థ్యాంక్స్ అండి. ఐ థింక్ నివేత, మీరు ఇప్పటి వరకు వచ్చిన తెలుగు సినిమా హీరోయిన్స్లో అందరూ కూడా ఒక ప్రత్యేకత కోసం కష్టపడుతూ వచ్చారు. బట్ ఎవ్రీబడి ఈస్ టాకింగ్ సో మచ్ అబౌట్ యూ అండ్ యువర్ పర్ఫార్మెన్స్. ఐ విష్ యూ గ్రేట్ లక్. ఆన్ స్క్రీన్ కనిపిస్తున్న విజువల్స్లో ఇంత క్యాజువల్గా కనిపించి ఇంత ప్రత్యేకంగా కనిపించడం వెరీ డిఫికల్ట్ అండ్ హ్యాట్స్ ఆఫ్ టు యూ. వెయిటింగ్ టు సీ మోర్ ఆఫ్ యూ. ఇద్దరు కలిసి చేసిన మ్యాజిక్ ఏంటో చూద్దాం. దెన్ దేర్ ఇస్ దిస్ బ్యూటిఫుల్ అమృత యాజ్ వెల్. వెల్కమ్ బోత్ ఆఫ్ యూ. మరి ఇప్పుడు లైవ్ పర్ఫార్మెన్స్ ఉంటే బాగుంటుంది ఇందా నుంచి ఊరిస్తా ఉన్నాం వస్తారు అని మా ఎర్ర కోట్ వేసుకుని వచ్చేస్తున్న రేవంత్ గారికి స్వాగతం పలికేద్దాం. లెట్ మీ వెల్కమ్ రేవంత్ ఆన్ టు ద స్టేజ్ ఫర్ అ లైవ్ పర్ఫార్మెన్స్ ఆన్ దిస్ నంబర్. మరి ప్రశాంత్ విహారీ గారు అండ్ హిస్ టీమ్ ఆన్ ది స్టేజ్. Check. Check. రేవంత్తో పాటు ఈ పాటలో స్వరం కలపాల్సిందిగా లెట్ మీ వెల్కమ్ జిని ఆన్ టు ది స్టేజ్. రంజని గారు మిమ్మల్ని. రేవంత్ నువ్వు పిలిస్తేనే వస్తుందమ్మా. అంటే మీరు చెప్పింది ఆవిడ వినలేదేమో. అదే మరొకసారి అందరికీ నమస్తే అండి. బాగున్నారా? కొంచెం అందరూ హుషారుగా ఉన్నాను చెప్తా. ఫస్ట్ చాలా మొహమాట పడుతున్నారు మీ అందరూ. వద్దు, మొహమాటం వద్దండి. ఆడియో ఫంక్షన్స్ అసలు మొహమాటం వద్దు. ఇంకొకసారి సో విజయ్ దేవరకొండ గారు నమస్తే. థ్యాంక్ యూ సో మచ్. అర్జున్ రెడ్డిలో 2 బ్యూటిఫుల్ సాంగ్స్. ఒకటి తెలిసనే నువ్వు కాదని నాలో సగం ఇక లేదు
అని ఆ నిన్నలే నన్ను చూసి నవ్వలే మరునాడు అన్నదే ఇక ఉండబోదని అన్నది ఎవరో కాదు విజయ్ దేవరకొండ నా ప్రాణం నువ్వే నా గుండె నువ్వే అంటే నా గుండె మీరు అంటే బాగుంటుంది మా అమ్మాయిని అందరూ హర్ట్ అవుతారు సో ఊపిరాగుతున్నదే ఉన్న పాటు ఎందుకంటే ఈ సాంగ్స్ పాడాను సూపర్ డూపర్ హిట్ అయ్యి ఎంతో మంచి పేరు తెచ్చిపెట్టింది థ్యాంక్ యూ సో మచ్ థ్యాంక్స్ లాట్ సో మీరు డ్యాన్స్ బాగా వేస్తారని విన్నాను విజయ్ గారు మీరు డ్యాన్స్ సూపర్గా వేస్తారని విన్నాను ఎందుకంటే నేను మీకు ఫస్ట్ పాడిన మూవీ ద్వారక అందులో కూడా నన్ను ఎందుకండి మీరు డ్యాన్స్ వేయించని చెప్పి మన ఎయిర్పోర్ట్లో కలిసినప్పుడు అన్నారు సో మీరు అలాగా ఇప్పుడు డ్యాన్స్ మీ చేత వేస్తా అని చెప్పి నేను రాజుగారితో బెట్ కాసాను నేను యాక్చువల్లీ సో ఫస్ట్ ఈ పాట ఒక ఫ్యూ లైన్స్ మీ అందరి కోసం హమ్ చేసి ఆ తర్వాత అసలు ఈ పాట ఎలా వచ్చింది ఎందుకు వచ్చింది అనే విషయం చెప్తాను హీ వి గో ఏదోలా ఏదోలా ఉందే ఈ వేళ ఏదోలా ఏదోలా నేను నీలా ఏదోలా ఏదోలా ఉందే ఈ వేళ ఈరోజే కావాలా నేను నీలా హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిగా చెలో అంటూ దూరం కూడా దూరం కాదా హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిలాగా చెలో అంటూ దూరం కూడా ఓకే అంటూ దూరం కాదా ఏదోలా ఏదోలా ఉందే ఈ వేళ ఈరోజే మారాల నేను నీలా సాగే వేళ ఇంకా అవ్వలేదు పాట అవ్వలేదు కానీ ఈ పాట కాదు కదా సెవెంత్ సాంగ్ కదా ఫస్ట్ సాంగ్ లో ఉన్నారండి కన్ఫ్యూజనా అంటే ఇప్పుడు ఎందుకు అది అంటే ఈ సాంగ్ చాలా పెప్పేగా ఉంటుంది ఫాస్ట్ నెంబర్ మాట ఇంతవరకు మా ఆడియన్స్ ఇలా ఉన్నారు మా చాలా డల్గా ఉన్నారు వాళ్ళు హుషారుగా ఉండాలంటే ఏం చేయాలంటే ఇప్పుడు అసలు సాంగ్ పాడతాను కాదు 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 అసలు సాంగ్ పాడాలంటే రాజు గారు మీరు హీరోని తెలుసు సార్ స్టేజ్ పైకి నేను వెళ్ళి హీరోయిన్స్ స్టేజ్ పైకి తీసుకొస్తా కమా ఒకసారి గట్టిగా రాజుగారు చెప్పలు కొట్టండి మీరు వెళ్ళండి భయ స్టేజ్ పైకి వెళ్ళండి హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిగా చెలో అంటూ దూరం కూడా దూరం మొత్తం ఎంతమంది సార్ హీరోయిన్స్ అంతేనా ఇప్పుడు అసలు ట్రాక్ ప్లే అవుతుంది సో గాయ్స్ రెడీ రైట్ సార్ చాలా పద్ధతిగా స్టేజ్ పైకి వచ్చి ఇలా కాకుండా కొంచెం అందరూ ఎవరికి వచ్చిన స్టెప్స్ వాళ్ళు స్టేజ్ పైకి ఇప్పుడు వేయాలని కోరుకుంటున్నాం వాళ్ళు డ్యాన్స్ వేయాలంటే మీరు హుషారుగా ఉండాలి సో రెడీయా రెడీ
ఇంకో చూశారు కమాన్. నువ్వే ఎదురై ఓ మరుపై ఓ గెలుపై గెలుపే మరుపై నువ్వే ఎదురై ఓ గెలుపై ఓ మరుపై నిన్నే గెలిచే ఓ కలనై ఓ కలనై కలలో కథనై నిన్నే గెలిచే ఓ కలనై ఓ కథనై మొత్తం సాంగ్ అంతా కూడా స్టెప్ ఇదే విజయ్ది. థ్యాంక్ యూ సో మచ్ విజయ్ దేవరకొండ గారు. డాన్స్ అని అడిగిన వెంటనే మొత్తం పాట అంతా కూడా ఇలాగే ఉన్నారు. థ్యాంక్ యూ సో మచ్. అడగని వచ్చింది. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. రేవంత్, నలుగురు మొహమాటస్తులు కలిసి డాన్స్ చేస్తే ఎలా ఉంటుందో చూపించావు రేవంత్. లేదు, ఆయన డాన్స్ బాగా వేస్తారు, ఎందుకు వేయలేదు మరి అర్థం కాలేదు. అదే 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 మళ్ళీ చెప్పు ఒకసారి, మళ్ళీ చెప్పు. అంటే మా ఇద్దరికి కొంచెం బాగా ఫ్రెండ్షిప్ ఎక్కువ, అంటే యూఎస్ టూర్ అది ఇది చేసామన్నమాట, సో అందుకనే. Wonderful, but thank you so much Revant for that wonderful performance. Once again, thank you so much Prashant garu and sir, thank you so much for the beautiful song. Thank you so much. Thank you Vijay. I request you to please take your seat. Sri Vishnu garu, thank you once again. Niveda, thank you. Amrita, thank you. మొత్తానికి అత్యద్భుతమైనటువంటి సాంగ్స్ అన్నీ మనం వినేసాం. థ్యాంక్ యూ రేవంత్, ఎలక్ట్రిఫైయింగ్ పర్ఫార్మెన్స్తో చివరిలో అందరినీ కలిపి స్టేజ్ మీదకి లాక్కొచ్చేస్తాం. బట్ ఇప్పుడు శ్రీ విష్ణు గారి ప్రయాణం గురించి కూడా మనం మాట్లాడాలి కదా. శ్రీ విష్ణు గారి హంబుల్ ప్రయాణం ఎలా స్టార్ట్ అయింది, ఆయనలోని నటుడిని మనం ఏ రకంగా పెద్ద తెర చూస్తూ ఉన్నాం, అండ్ ఇప్పట్లోని ఈ జర్నీకి ఈ సినిమా ఇందాక అందరూ అంటున్నట్టుగా మెంటల్ మధ్యలో ఒక మైల్ రాయిగా ఎలా మిగిలిపోబోతోంది, ఇవన్నీ నేను మాటల్లో చెప్పను, ఒక ఏవీ రూపంలో చూపిస్తాను. హియర్స్ అన్ ఏవీ ఆన్ అ హీరో శ్రీ విష్ణు. శ్రీ విష్ణు నటుడిగా తన సినీ ప్రయాణాన్ని ప్రేమ ఇష్క్ కాదల్ చిత్రంతో ప్రారంభించారు. మొదటి చిత్రంలోనే కనబరిచిన నటనకు గాను ప్రేక్షకుల నుంచి ప్రశంసలు పొందారు. ప్రతి చిత్రానికి తన నటనను ఇంప్రూవ్ చేసుకుంటూ ఈ నవ హీరోకి మన్ననలతో పాటు అవకాశాలు కూడా సమాంతరంగానే లభించాయి. ప్రతినిధి, సన్ ఆఫ్ సత్యమూర్తి, జయమ్ము నిశ్చయమ్మురా వంటి చిత్రాల్లో ముఖ్య భూమిక పోషిస్తూ ఎందరో ప్రముఖుల ప్రశంసలు సొంతం చేసుకున్నారు శ్రీ విష్ణు. అప్పట్లో ఒకడుండేవాడు చిత్రం ఘన విజయం సాధించి కథానాయకుడిగా సత్తా చాటుకున్న శ్రీ విష్ణు మరల మన ముందుకు రాబోతున్న మెంటల్ మదిలో చిత్రం తప్పకుండా విజయం వరించి అగ్రకథా నాయకులలో ఒకరిగా చేరాలని ఆకాంక్షిస్తూ శ్రీ విష్ణు గారు, వి విష్ యూ ఆల్ ది బెస్ట్. అరవింద్ కృష్ణ మా అబ్బాయి అండి, డబుల్ మైండ్, ఏది త్వరగా డిసిషన్ తీసుకోలేడు. సో బీయింగ్ న్యాచురల్, ఆయన తత్వం, ఆయన స్టైల్, ఆయన పెర్ఫార్మెన్స్ అన్నీ కూడా న్యాచురల్గానే ఉంటాయి. సో ఆ కన్ఫ్యూజన్లో క్లారిటీ ఎలా ఉందో మెంటల్ మదిలో చూడబోతున్నాం. ఆయనలోని పెర్ఫార్మెన్స్లో క్లారిటీ ఉందా లేదా మనం పెద్ద తెరపై November 24th చూద్దాం. బట్ రైట్ నౌ
మెంటల్ మధ్యలో థియేట్రికల్ ట్రైలర్ రెడీగా ఉంది. ఇప్పటివరకు బిట్స్ అండ్ పీసెస్గా ప్రోమో చూపిస్తూ వచ్చారు మా డైరెక్టర్ గారు. బట్ నౌ థియేట్రికల్ ట్రైలర్ రెడీగా ఉంది. ఈ ట్రైలర్ని వేడివేడిగా మనకి ఈ విందుని పసందుగా వడ్డించడానికి నారా రోహిత్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. రోహిత్ గారు, వి వెల్కమ్ యూ. అండ్ రాజ్ కందుకూరి గారిని వారిని ఆహ్వానం పలకడానికి వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాం. రోహిత్ గారు, థ్యాంక్ యూ ఫర్ దాట్. ఈరోజు మీ ఫ్రెండ్ కోసం మీరు స్పెషల్గా వచ్చారని తెలుసు. స్పెషల్ గురించి నేను ఎక్కువ మాట్లాడను, ఏమీ చెప్పట్లేదు, కానీ మీరు మాత్రం మీ ఫ్రెండ్ గురించి బాగా చెప్పాలి. సో ఐ నో శ్రీ విష్ణు ఈజ్ వెరీ డియర్ అండ్ వెరీ స్పెషల్ అండ్ వెరీ క్లోజ్ టు యూ. బిఫోర్ యూ షో అస్ ద ట్రైలర్, ముందు మీరు మాట్లాడాల్సిందిగా కోరుతున్నాను. అందరికీ నమస్కారం అండి. అండ్ మెంటల్ మధ్యలో సినిమా నేను చూశాను అండ్ ఈ సాంగ్స్తో చాలా రోజుల నుంచి ట్రావెల్ అవుతున్నాను. విష్ణు ప్రతి సాంగ్ నాకు అనిపిస్తూనే ఉన్నాడు. అండ్ థ్యాంక్స్ టు రాజ్ కందుకూరి గారు ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. అండ్ ఒక మంచి సినిమా తీస్తే ఎప్పుడు సురేష్ బాబు గారు అన్న ఉంటుందని మళ్ళీ ఇంకోసారి ప్రూవ్ చేసుకున్నారు. థ్యాంక్ యూ సో మచ్ సార్. అండ్ వివేక్, ఐ హ్యావ్ వెరీ ఫ్యూ వర్డ్స్ టు టెల్, బట్ యువర్ ఎక్సలెంట్. నేను తరోగా ఎంజాయ్ చేశాను సినిమా చూసినప్పుడు. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మై బెస్ట్ ఫ్రెండ్ a good film to remember for a long, long time. Thank you so much. And actually, na cinema ko 24th undi, but I don't feel it as a competition. I feel like both the films should do good and make money for both the producers. Vishnu, I have very few. Asal nenu Vishnu gurinchi em cheppakudadu. Me iddaru edo self daba kottukunnattu untadi cheppukunna. But నీ ఒరిజినల్ క్యారెక్టర్ని స్క్రీన్ మీద బాగా పోర్ట్రే చేసావు, దానికి కంగ్రాట్స్ అండ్ ఆల్ ద బెస్ట్. అండ్ ఇంకా ఎన్నెన్నో మంచి చిత్రాలు తీయాలని రాజ్ కందుకూరి గారు, ఇంకెన్నో నేషనల్ అవార్డులు తీసుకోవాలి, స్టేట్ అవార్డ్స్ తీసుకోవాలి, ఇంకెంతో మంది కొత్త టాలెంట్కి ఎంకరేజ్ చేస్తూ ఇంకెన్నెన్నో మంచి చిత్రాలు తీయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ నాకు ఈ అవకాశం ఇచ్చినందుకు. అండ్ థియేట్రికల్ ట్రైలర్ లాంచ్. ఎవడైనా పెళ్ళికి పెడతారు 10 రోజులు లీవ్, నేను పెళ్లి చూపులకు పెట్టాను దరిద్రంగా. నీ వయసు ఎంతో తెలుసా? 2 పక్కన 9, ఇంకో 4 నెలలాగా అనుకో, నువ్వు ఎంత ఎదిగినా ఆ 2 కనిపించదు. నేను నీకు ఎన్నో మ్యాచ్ ఫస్ట్ డే. ఫస్టా? వెయిట్ చేసి ఉంటే ఇంకా మంచి సంబంధం వచ్చేది కదా. నాకు నువ్వు నచ్చినప్పుడు ఇంకోటి ఎందుకు చూడాలి? ఇంకా మనం ఎంగేజ్మెంట్ ముందే ఇలా బయట తిరుగుతున్నా అంటే మా బామ్మకి ఏకంగా హార్ట్ అటాకే వస్తుంది. ఎవరు ఇంకోళ్ళ లైఫ్లో ఆప్షన్లో ఉండాలనుకోరు అరవింద్. ఏ పరిచయం హాయితో మొదలై బాయితే ఎండ్ అవుతుంది, కానీ మాది అలా కాదు. హాయితో మొదలై మధ్యలోనే అలా కట్ అయిపోయింది. నేను తను ఒక్కసారి కలిసి బాయ్ చెప్పేశానంటే ప్రశాంతంగా ఉండొచ్చు. బతుకు జట్కా బండి, సంసారం ఒక చదరంగం, ఆ ప్రోగ్రామ్స్లో కూడా ఇలానే అందరూ హాయితో మొదలుపెట్టి బాయ్ చెప్పలేక టీవీ దాకా వెళ్తున్నారు. నారా రోహిత్ గారు, థ్యాంక్ యూ సో మచ్ అండి. థియేట్రికల్ ట్రైలర్ సరికొత్తగా చూపించేసినందుకు, ఈ సినిమా గురించి ఇంకొంచెం ఎక్స్పెక్టేషన్ పెంచినందుకు థ్యాంక్ యూ సో మచ్. బట్ ఆల్రెడీ బయటకు వచ్చినటువంటి ఒక టీజర్ లాంటి, ట్రైలర్ లాంటి, ప్రోమో లాంటిది ఇప్పటికే బోల్డ్ అంతమంది చూసేశారు. ఆ ట్రైలర్ కూడా ఒక్కసారి రెడీగా ఉంది. లెట్స్ హ్యావ్ అ లుక్ ఎట్ దిస్ ఓల్డ్ ట్రైలర్. నీకంటూ ఎలాంటి అమ్మాయి రావాలనుకున్నావు? నీలా కథలు చెప్పుకో. నేను వచ్చిన తర్వాత కాదు, రాకముందు. రాకముందంటే
అరవింద్ కృష్ణ మా అబ్బాయి అండి. డబుల్ మైండ్, ఏది త్వరగా డిసిషన్ తీసుకోలేడు. పోనీ పెళ్లి చేసే సెట్ అవుతాడేమో కదరా. అమ్మాయి బయట వెయిట్ చేస్తుంది. పర్లేదండి. అమ్మాయి బయట ఉందంటే నిన్ను కూడా బయటికి వెళ్ళమనరా యాప్రా సెదవా. హాయ్. అంటే నాకు అమ్మాయిలతో మాట్లాడటం పెద్దగా తెలీదు. అర్థమవుతోంది. రేయ్ ఏంట్రా నేనే తేడా అనుకుంటే అందరూ నాలాగే ఉన్నారు. ఎవరు బ్రో అమ్మాయి భలే ఉంది. లక్కీ ఫెలో నువ్వు. ఎంతమందికి దొరుకుతుంది ఛాన్స్? ఆఫీషియల్గా ఈ రోజు లాస్ట్ డే ఆఫ్ అ బ్యాచులర్ లైఫ్స్. నీకేం క్రేజీగా చేయాలని లేదా? నీకంటూ ఎలాంటి అమ్మాయి రావాలనుకున్నావు? నీలా. హియర్ ఇస్ మై డాటర్ స్వేచ్ఛ. గోవాలో జరిగిందా పెళ్ళి? I seriously did not expect this from you, Aru. అందుకే పెళ్లికి ముందు ఎక్కువ కలవకూడదంటారు. ఏం చేస్తున్నావురా? షీఈ్ ఎ వెరీ ప్రాక్టికల్ గర్ల్. ఏం చేద్దాం అనుకుంటున్నావురా? సో దట్ ఈస్ మెంటల్ మల్లో థియేట్రికల్ ట్రైలర్స్ చూసేసాం. మరి ఇప్పుడు మధుర ఆడియో ద్వారా రాబోతున్నటువంటి మన స్వరాలు ప్రశాంత్ విహారీ అందించిన బిగ్ సిడి లాంచ్ ఆడియో లాంచ్ వేడుక జరుపుకోబోతున్నాం. లెట్ మీ వెల్కమ్ ఆ గెస్ట్ ఆఫ్ ఆనర్ శ్రీ డి సురేష్ బాబు గారిని, అలాగే శ్రీ విజయ్ దేవరకొండ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. ఐ వెల్కమ్ రాజ్ కందుకూరి గారు టు ఇన్వైట్ బోత్ ఆఫ్ దెమ్ ఆన్ టు ద స్టేజ్. వారికి గెస్ట్ ఆఫ్ బొకే అందించి గెస్ట్ని స్వాగతం పలకాల్సిందిగా ఆహ్వానిస్తున్నాం. రోహిత్ గారు వెళ్ళిపోతున్నారండి. వెల్ లెట్ మీ వెల్కమ్ ఈ చిత్ర హీరో శ్రీ విష్ణు గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. దాంతో పాటు లెట్ మీ వెల్కమ్ ఆ బ్యూటిఫుల్ నివేత పేతురాజ్ ఆన్ టు ద స్టేజ్. డైరెక్టర్ శ్రీ let me welcome director Vivek Atreya onto the stage. And beautiful Amrita, who's done a stunning performance. ఈ మంచి రోల్ లో మనకి కనిపిస్తుంది ఈ చిత్రంలో. Let's welcome Amrita. Music director Prashant Vihari. And to all our other guests, Revant, let me welcome Revant Kiriti onto the stage. Anita Chaudhary గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. అలాగే శ్రీ వంశీ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. పవన్ గారు, I request you also to be. శ్రీ సిరాశ్రీ గారు, అలాగే మిగతా లిరిసిస్టులు చాలా మంది ఉన్నారు. మధుర శ్రీధర్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. వేణుగోపాల్ గారిని, అట్లాగే గిరి గారు, నిర్మాత గిరి గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. యప్ టీవీ తరపున శ్రీ విజయ ఆదిరాజు గారిని అండ్ పెళ్లి చూపుల్ని మలయాళంలో నిర్మిస్తున్నటువంటి నిర్మాత శ్రీ డిస్ట్రిబ్యూటర్ శ్రీ సునీల్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. టిఎన్ఆర్ గారు, మహేష్ గారు, ప్రేమ గారు,
all our guests. Okay, lyricist Kittu garu, శ్రీ విజయ్ దేవరకొండ గారు అండ్ సురేష్ బాబు గారు బిగ్ సిటీ లాంచ్ చేయాల్సిందిగా కోరుతున్నాను. బట్ ఒక్క నిమిషం సార్. ఎడిటర్ శ్రీ విప్లవ్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నాను. అండ్ కెమెరా డిఓపి వేదరామన్ గారిని వేదికపైకి రావాల్సిందిగా ఆహ్వానిస్తున్నా. చింగ శక్తి శ్రీ గోపాలన్ గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాను. అలాగే రంజని గారు. మెంటల్ మదిలో మన ముందుకు రాబోతోంది అవార్డ్ విన్నింగ్ ప్రొడ్యూసర్ రాజ్ కందుకూరి గారి నిర్మాణ సారథ్యంలో సురేష్ బాబు గారి సమర్పణలో వివేక్ ఆత్రేయని దర్శకుడిగా పరిచయం చేస్తూ ప్రశాంత్ విహారీ స్వరాల్ని మనకి అందిస్తున్నారు. శ్రీ విష్ణు గారి లీడ్గా. ఇంకా మాట్లాడద్దంటున్నారు, క్లారిటీ ఎక్కువైంది. Now welcome our director వివేక్ ఆత్రేయ గారిని మాట్లాడాల్సిందిగా ఆహ్వానిస్తున్నాను. హలో అండి, వచ్చినందరికీ ఫస్ట్ ఆఫ్ ఆల్ నమస్కారం. విజయ్ ఎక్కడ? సో నాకు ఫస్ట్ ఇక్కడికి రాగానే నాకు ఫస్ట్ తెలిసింది ఎవరంటే ఇక్కడ ఇండస్ట్రీలో విజయ్ అండి. థ్యాంక్ యూ విజయ్, థ్యాంక్స్ ఫర్ కమింగ్. యాక్చువల్గా విజయ్ వాళ్ళ ఫాదర్ వచ్చేసరికి రాజ్ సార్కి ఫోన్ చేసి చెప్పడం వల్ల రాజ్ సార్ నేను కలవడం జరిగింది. సో థ్యాంక్ యూ, ఎవ్రీథింగ్ ఇస్ సర్కిల్ అన్నట్టుగా. సో అన్న నాకు మామూలుగానే మాట్లాడడం చాలా భయం. ఒక్క నిమిషం. అంటే నాకు చాలా భయం వేస్తుందండి, ఎందుకంటే సినిమా వాళ్ళు కదా, నాకు కొంచెం స్టేజ్ ఫియర్ ఎక్కువ బాగా. సో ముందుగా చెప్పాలంటే థ్యాంక్ యూ రాజ్ సార్. నేను ఈ స్క్రిప్ట్ ఆయనకి చెప్పిన తర్వాత కానీ ఆయన రియాక్షన్ గట్టిగా హక్ చేసుకున్న తర్వాత కానీ నాకు తెలియలేదు యాక్చువల్గా ఈ స్క్రిప్ట్ ఇంత బాగుందని చెప్పి. థ్యాంక్ యూ సార్, థ్యాంక్స్ ఫర్ ఎంకరేజింగ్ యంగ్ టాలెంట్స్. థ్యాంక్ యూ, థ్యాంక్స్ అలాట్. అండ్ థ్యాంక్ యూ సురేష్ బాబు గారు. ఐ వుడ్ లైక్ టు థ్యాంక్ ఈచ్ అండ్ ఎవ్రీ వన్ ఆఫ్ మై టీమ్, ఎస్పెషల్లీ మై డైరెక్షన్ టీమ్ అండి. సో వాళ్ళు కనుక లేకపోతే హసీద్, సచ్విన్ అండ్ దినేష్, ప్లీజ్ come on to the stage. సో వీళ్ళ ముగ్గురు కనుక లేకపోతే డెఫినెట్గా ఈ రోజులో ఉండేలేదు కాదని చెప్పి అనుకుంటున్నాను యాక్చువల్గా. థ్యాంక్ యూ, థ్యాంక్స్ అలాట్. అండ్ వేద, I strongly believe actually cinema is a different forms of storytelling అండి. ఇప్పుడు ఎడిట్ ఈజ్ ఎ ఫార్మ్ ఆఫ్ స్టోరీ టెల్లింగ్, సినిమాటోగ్రఫీ ఈజ్ అ ఫార్మ్ ఆఫ్ స్టోరీ టెల్లింగ్, మ్యూజిక్ ఈజ్ అ ఫార్మ్ ఆఫ్ స్టోరీ టెల్లింగ్. అందరం కలిసి అన్ని ప్రాపర్గా చేసిన ఒక మంచి సినిమా అవుతుంది. సో మేము ఒక మంచి సినిమా తీసామని అనుకుంటున్నాం యాక్చువల్గా. సో థ్యాంక్ యూ వేద, విప్లవ్, ప్రశాంత్ విల్ గో ప్లేసెస్ ఆఫ్టర్ దిస్. థ్యాంక్ యూ ప్రశాంత్. అండ్ నా క్యాష్ గురించి విష్ణు, అమృత అండ్ నివేత వీళ్ళ ముగ్గురు గురించి నేను మాట్లాడను. డెఫినెట్గా మీ అందరూ మాట్లాడుకుంటారు ఈ సినిమా తర్వాత. ఐ ప్రామిస్ యూ అందరు. థ్యాంక్ యూ. నేను ఎవరినైనా మర్చిపోతే క్షమించండి. థ్యాంక్ యూ, థ్యాంక్స్ అలాట్. ఆల్ ది బెస్ట్ యూ అండి. చాలా చిన్న వయసులో పెద్ద భారంలాగా మీరు ఫీల్ అవుతున్నారు. ఏం టెన్షన్ పడకండి, తర్వాత మాట్లాడడం వచ్చేస్తుంది. విజయ్ గారు కూడా కొత్తలో అలాగే కంగారు పడేవాళ్ళు మాట్లాడడానికి, ఇప్పుడు ఎంత బాగా మాట్లాడేస్తున్నారు చూడండి. వెల్, లెట్ మీ వెల్కమ్ బ్యూటిఫుల్ నివేద పేతురాజ్. వండర్ఫుల్ పర్ఫార్మెన్స్ అని అందరూ అంటున్నారు. వీఆర్ వెయిటింగ్, బట్ కెన్ వీ హ్యావ్ అ ఫ్యూ వర్డ్స్ ఫ్రమ్ యూ? Good evening, everybody. I am very grateful to be here. This is my first Telugu movie. I must thank Raj sir and Vivek for giving me such a beautiful script. It's very close to my heart and it always will be.
and I'm sure it will be for you also after you watch the film. Do support us and only watch it in theaters. Thank you so much. Have a good evening. Thank you, Nivetha. That was short and sweet. Amrita. అందరికీ నమస్కారం అండి. I don't really know Telugu, so please forgive me, but in కొన్ని రోజుల్లో సూపర్గా తెలుగు మాట్లాడుతున్నా. And thank you, Vivek, for this huge opportunity, and Raj sir for believing in all of us. Thank you so much. And Sri Vishnu for making it so easy for me. And you really have to watch it. I can't say much, obviously. You should still stay confused. So thank you. Thanks, everybody. వెల్ ఇంతటితోటి పర్ఫార్మెన్సెస్ అయిపోలేదండి. ఇంకా ఇద్దరు మా హీరోలు మాట్లాడాలి, మా ప్రొడ్యూసర్ గారు మాట్లాడాలి. కానీ అందుకంటే ఇంకొక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ మనం అందరం వెయిట్ చేయడానికి ఏంటంటే, చెన్నై నుంచి వచ్చినటువంటి మంచి పర్ఫార్మర్ శక్తిశ్రీ గోపాలన్ గారు. తర్వాత షీఈస్ గోయింగ్ టు పర్ఫార్మ్ లైవ్ ఫర్ అస్. వీఆర్ వెయిటింగ్ ఫర్ యూ. బట్ రైట్ నౌ లెట్ మీ వెల్కమ్ శ్రీ విష్ణు గారు. చాలా తక్కువ మాట్లాడతారు, కానీ ఇప్పుడన్నా మాట్లాడడం ప్రాక్టీస్ చేసుకోవాలి. లెట్ మీ వెల్కమ్ శ్రీ విష్ణు గారు, వన్ ఆఫ్ ద మోస్ట్ న్యాచురల్ పర్ఫార్మర్. అందరికీ నమస్కారం అండి. వాసు ఇంకా 4 రోజులే ఉంటాడు, అరవింద్ కృష్ణ అయిపోతాడు. ముందుగా మెంటల్ మదిలో మా యంగ్ టీమ్, రాజ్ సార్ ఫస్ట్ నాకు కథ పంపారు. కథ పంపిన వెంటనే కథ విన్న వెంటనే ఈయన వయసు ఎంతరా అనుకున్నాను. ముందు ఫస్ట్ క్వశ్చన్ నాకు అదే వచ్చింది. ఆయన ఫేస్బుక్లో ఫాలో అవుతూ ఉండేవాడిని, ఫొటోస్ ఇవన్నీ చూసేవాడిని. ఈయనేంటి నా ఎంత యూత్ఫుల్ టేస్ట్ ఉంది ఈయనకి. అప్పటికి అన్ఫార్చునేట్లీ నేను పెళ్లి చూపులు రిలీజ్ అయిపోయింది, నేను చూడలేదండి. ఊర్లో లేనప్పుడు చూడలేదు, మిస్ అయ్యా. వెంటనే చూద్దామంటే అది అప్పటికి ఇంకా యూట్యూబ్లో కూడా రాలేదు. ఎక్కడో ఊరు బయట ఎక్కడో థియేటర్లో ఆడుతుంది, పని కట్టుకుని వెళ్ళి చూశాను. అప్పుడు అనుకున్నాను, అమ్మో ఈయన మామూలుడు కాదు, నేను కన్ఫ్యూజ్ అవుతున్నానా లేకపోతే నాకు రీసౌండ్ వస్తుందా? లేదు, రీసౌండ్ వస్తుంది. అంతే. వచ్చి నెక్స్ట్ టైం కలిశాను. అప్పుడు కంప్లీట్ ఆయన మీద నాకు ఒపీనియన్ మారిపోయింది ఫ్రాంక్లీ. అంటే భలే, అంటే ఇటువంటి సబ్జెక్ట్ ఓకే చేయాలంటే మంచి టేస్ట్ ఉండాలి, మంచి యూత్ఫుల్ ఇది ఉండాలి. నేనే కొంచెం పెద్దవాడిని అయిపోయానేమో అనుకుని టీషర్ట్లు చాలా రోజులు అయిందండి వేసుకోవటం మానేసి. కానీ ఈయన చూసాక చూసేవాడిని అటు ఇటు, ఈయనేంట్రా బాబు ఈయన అసలు టీషర్ట్లు ఇక్కడికి మడత పెట్టి మంచి యూత్ఫుల్గా తయారవుతున్నాడు. ఈయన చూసి నేను మళ్ళీ డ్రెస్సింగ్ మార్చా. అంటే మేము అందరూ చిన్నపిల్లలండి. మా టీం, మా వివేక్ డైరెక్షన్ డిపార్ట్మెంట్ టీం అంతా, కెమెరామ్యాన్ అందరూ యంగ్స్టర్స్, బాగా యంగ్స్టర్స్, అందరూ పిల్లలు. రాజ్ సార్ ఏమో పసిపిల్లడు అనమాట. అంత మంచి మనసు అయింది, అంత ఓపెన్గా ఉంటారు. కోపం వచ్చినా అక్కడే, ప్రేమ వచ్చినా ఇక్కడే, ఆపలేమైంది. అందుకు కొంచెం దూరంగా ఉండేవాడి యాక్చువల్లీ. చాలా థ్యాంక్స్ సార్. ఫస్ట్ రాజ్ సార్కి చాలా థ్యాంక్స్ నాకు ఆపర్చునిటీ ఇచ్చినందుకు. తర్వాత ఈ సినిమా అంతా పూర్తయిన తర్వాత సురేష్ బాబు గారు దాన్ని తీసుకుని ఎలా చేస్తే బాగుంటుంది, సినిమా బాగుంది, దీన్ని ఇప్పుడు జనాల్లోకి ఎలా తీసుకెళ్ళాలి అని మంచిగా ప్లాన్ చేసి, అప్పుడు ప్రివ్యూస్ అనేసరికి నాకు ముందు భయం వేసిందండి. అంటే ముందు ఏమనుకుంటారు, కొత్త ఎక్స్పీరియన్స్ నాకు ఇది. కానీ అది వేయడం వల్ల చాలా, అంటే మేము అనుకున్నవన్నీ, ఎక్స్పెక్ట్ చేసినవన్నీ థియేటర్లో దగ్గరుండి ముందుగానే మేము టెస్ట్ చేసి చూసుకున్నట్టు ఉందన్నమాట. అన్నీ ఎక్కడెక్కడ ఏదేదో అనుకున్నామో, ఎక్కడెక్కడ రియాక్షన్ ఎలా ఉంటుందో అవన్నీ యాజ్ ఇట్ ఈస్ అలాగే ఉన్నాయి. సో అలా చేయడం వల్ల చాలా హ్యాపీగా ఉంది ఇప్పుడు. అంటే కొంచెం టెన్షన్ లేకుండా ఉంది. చాలా థ్యాంక్స్ సార్. నాకు తెలిసి ఇది చిన్న ఐడియా అయి ఉంటుంది ఇది. ఎంత లేకపోతే ఇన్ని రోజుల నుంచి ఇలాగా మంచి మంచి సినిమాలు అందిస్తారు మీరు. చాలా థ్యాంక్స్ సార్. తర్వాత ఈ సినిమాకి ముఖ్యంగా డైరెక్షన్ డిపార్ట్మెంట్ టీం, హసిత్, దినేష్, సచ్విన్ ఉన్నారా ఇక్కడ? అందరి పేర్లు చెప్పానా, మర్చిపోయినా? మెయిన్ వీళ్ళు నలుగురేనండి ఈ సినిమాకి. ప్రతిదీ కూడా ఫిల్మ్ నగర్ దగ్గర మా ఆఫీస్ ఉంది, ప్రతిదీ కూడా ఆఫీస్లోనే జరిగేది, షూటింగ్ తప్ప ప్రతిదీ కూడా వీళ్ళు నలుగురు ఒక గదిలో కూర్చొని చేశారు ఈ సినిమా. చాలా థ్యాంక్స్. 24 hours ఆఫీస్లో ఉండేవారు, ఎప్పుడు పడుకునేవారు నాకు అర్థమయ్యేది కాదు. వాళ్ళు కష్టాన్ని చూసి నాకు సిగ్గేసేది. నేను ఇంకా కష్టపడాలా ఏంటి, వీళ్ళకి ఏం అడగరు, ఏం చెప్పరు. షూట్లో కూడా అంతే, మైక్ ఉండదు, ఏముండదు. సీన్ తీసామంటే మనం ఏదో చేసేద్దాం అని వెళ్తాం, ఒప్పుకోడు, ఏం కావాలి అదే, ఫోన్ గట్టిగా చెప్పడు, భయ్యా అని ఇలా చేతులు పెట్టేవాడు.
ఒక 2 రోజులకి అర్థమైంది నాకు, ఓహో మనం ఏం ప్రయోగాలు చేయకూడదు, ఏం చెప్తే చేసేద్దాం అని చెప్పి యాజ్ ఇట్ ఈస్ చేశాను. తర్వాత చూసుకున్న చాలా షాక్ అయ్యానండి. ఈ సినిమాలో నాకు తెలిసి ఒక్క సీన్లో కూడా నేను యాక్ట్ చేసినట్టు ఉండదు అని నాకు అనిపించింది. రేపు మీరే చెప్పాలి ఎలా ఉంటుందో. ఇంకా వివేక్ ఆత్రేయ ఎలా అయిపోయాడంటే, నాకు తెలిసి మమ్మల్ని ఇద్దరిని ఒక రూమ్లో వదిలేస్తే కొన్ని సంవత్సరాలు బతికేస్తామేమో, అంటే వేరే విధంగా అనుకోకండి. సొంత అన్నదమ్ముల కంటే ఎక్కువ. మరి సొంత అన్నదమ్ముల కంటే ఎక్కువ అంటే ఏంటి అంటే తెలియదు. మేము ఎంత ఎమోషనల్గా అటాచ్ అయిపోయామంటే, మా ఆఫీస్ పక్కనే జో అచ్యుతానంద సెట్ ఉండేదండి. మేము ఎప్పుడు కూర్చొని మాట్లాడుకున్నా సెట్ మా పక్కన ఉండేదన్నమాట. ఈ మధ్యన తీశారు 1 month బ్యాక్. ఎంత కనెక్ట్ అయిపోయామంటే, ఒక సెట్ అక్కడి నుంచి తీసేసినప్పుడు ఏదో మిస్ అయిపోయాం, ఏదో ఫీలింగ్. అంటే రోజు మేము కలిసి మాట్లాడుకునే ఒక ప్లేస్లో ఆ సెట్ లేకపోయేసరికి ఏదో మిస్ అవుతున్నాం భయ్యా అంటే అంత కనెక్ట్ అయిపోయాం అన్నమాట ఆ ప్లేస్కి. రేపటి నుంచి మరి మీరు ఈ సినిమాకి ఆఫీస్ మాత్రం మార్చకండి, అక్కడే పెట్టండి. మేము ఎప్పుడన్నా సరదాగా వస్తూ ఉంటాం. వివేక్ ఆత్రేయ చాలా చిన్న కుర్రాడు, మామూలుడు కాదు, చాలా తెలివైనడు. ఆ వయసులో అంత నాలెడ్జ్ ఎలా వచ్చిందో నాకు అసలు అర్థం అవ్వట్లేదండి. ఈ సినిమాలో నాతో పాటు యాక్ట్ చేసిన నివేత ఫస్ట్ ఫిలిం. ఆ అమ్మాయి క్యారెక్టరైజేషన్, ఆ అమ్మాయిని డిజైన్ చేసిన విధానం చూస్తే, ఏంట్రా ఈ డైరెక్టరు ఇంత ఎక్స్పీరియన్స్ ఉందా అమ్మాయిల మీద అన్నట్టు అనుకున్నా, అంటే ఆడవారి మీద. నెక్స్ట్ స్టోరీస్ అడిగా, ఏంటి నీ కాన్సెప్ట్ అన్నట్లో కూడా. అంటే మన తెలుగులో బేసిక్గా హీరోకే మెయిన్ ఎక్కువ ఫోకస్ చేస్తాం మనం. అంటే మ్యాక్సిమం ఛాన్స్ రాదు, గొమ్మని హీరోయిన్ క్యారెక్టర్లు బాగా ఇది చేసి బాగా చూపించే అవకాశం ఎక్కువగా రాదు. మనోడు అన్ని స్టోరీల్లో లేడీ క్యారెక్టర్ హీరో అండి. హీరో అంటే స్ట్రాంగ్. నాకు చాలా ముచ్చటేసింది. ఇంకా ఆ క్యారెక్టర్ ఈ అమ్మాయి చాలా బాగా చేసింది, ఎరగదీసింది. ఇంత ఎక్స్పీరియన్స్ ఎక్కడి నుంచి వచ్చిందా అని ఈ ట్రావెలింగ్లో నాకు అర్థమైంది. అతని మీద, అతని చుట్టూ, అతను పెరిగిన వాతావరణం, అతని చుట్టూ ఉన్న ఫ్రెండ్స్ ఇన్ఫ్లుయెన్స్ చాలా ఉందండి. చాలా మంచి వాళ్ళు తన పక్కన ఉన్నారు. ఇలాగే ఎప్పటికీ తనతో పాటు ఉండి సపోర్ట్ చేస్తారని మనస్ఫూర్తి కోరుకుంటున్నాను. ఈ సినిమా నేను ఫస్ట్ టైం చూసుకున్న తర్వాత, మొత్తం చేసిన తర్వాత నాకు ఒకటే ఫీలింగ్ అనిపించింది. ఇది నా పర్సనల్ ఫీలింగ్. విశ్వనాథ్ గారు కథ తీసుకుని, ఆ కథకి జంధ్యాల గారు మాటలు రాసి, మణిరత్నం గారు ఆ సినిమాని డైరెక్ట్ చేస్తే ఒక చిన్న బడ్జెట్లో ఎలా ఉంటుందో ఆ విధమైన హాయి నాకు కలిగిందండి సినిమా చూసిన తర్వాత. ఇది నా పర్సనల్ ఫీలింగ్. రేపు మీరు చూసి చెప్పాలి. చాలా మంచి భవిష్యత్తు ఉందనుకుంటున్నాను వివేక్కి. అంటే భవిష్యత్తు గురించి మాట్లాడేసి అంత సీన్ నాకు లేదు. ఇంకెక్కువ నేను మాట్లాడండి ఆయన గురించి. ఇంకొక ప్రశాంత్ విహారీ పొట్టిగా ఉంటారని కనిపించగలరండి. ఈ పేరు గుర్తుంచుకోండి. కట్అవుట్ కొంచెం కనిపించదు మీకు, వెళ్ళరమ్మా. ఈ పేరు గుర్తుంచుకోండి, ప్రశాంత్ విహారీ. చాలా గొప్పడవుతాడు. చాలా గొప్పడవుతాడు. అందరూ ఈ సినిమాలో నటించిన నటీనటులు అందరూ నా ఫ్రెండ్స్కి ఏం చేసిన కిరీటి, అది మనోసాకి క్యారెక్టర్లు చేసిన వాళ్ళు, అమృత, అందరూ కూడా. శివాజీ రాజా గారు ఎస్పెషల్లీ సినిమాకి షాకింగ్ ఫ్యాక్టర్ ఆయన ఒకటి అనమాట. ఆయన కనిపించినప్పుడల్లా మీరు నవ్వుకుంటారు. ఖచ్చితంగా ఈ సినిమా 24ని అందరూ థియేటర్లోనే చూడండి. ఈ సినిమా అలా ఉంటుంది ఇలా ఉంటుంది అని నేను ఏం చెప్పను. ఈ సినిమా చూసి బయటకు వచ్చేటప్పుడు ఇంటికి వెళ్ళే వరకు మీ మొహం మీద చిరునవ్వు అలాగే ఉంటుంది. ఫ్యూచర్లో వివేకాత్రేయ సినిమా చూసిన వాళ్ళు ఎవరన్నా సరే వివేకాత్రేయ పేరు గుర్తొచ్చినప్పుడు మొహం మీద చిన్న చిరునవ్వు ఉంటుందండి. అంతవరకు గ్యారంటీ. థ్యాంక్స్ అండి. థ్యాంక్ యూ వెరీ మచ్. ఐఎమ్ లైక్ సర్ప్రైజ్, షాక్డ్. ఇస్ దట్ యూ అని నేను అసలు ఆశ్చర్యపోతున్నాను. ఇంత న్యాచురల్ కన్ఫ్యూజన్ ఏం మాట నాకు తెలియదు. అర్జెంట్గా చూసుకోవాలి. దట్స్ రియలీ వెరీ స్వీట్ ఆఫ్ యూ అండి. పేరున అందరినీ గుర్తుంచుకొని మరీ చెప్పారు. బట్ ఈరోజు మా హీరో ఆఫ్ ద డే మ్యూజిక్ డైరెక్టర్ ప్రశాంత్ విహారీ. లెట్ మీ వెల్కమ్ ప్రశాంత్ టు స్పీక్ ఆఫ్ యూ వర్డ్స్. అందరికీ నమస్కారం అండి. నా పేరు ప్రశాంత్ విహారీ. సో ఫస్ట్ ఆఫ్ ఆల్ మా పేరెంట్స్కి ఆన్ దిస్ బిహాఫ్ నేను థ్యాంక్స్ చెప్పాలనుకుంటున్నాను. బికాస్ బీటెక్ తర్వాత నార్మల్గా ఏదో రెగ్యులర్గా సాఫ్ట్వేర్ ఇంజనీర్నో లేకపోతే ఏదో ఒక జాబ్లోకి వెళ్ళాలని కంపల్షన్ చేస్తున్న జనరేషన్లో ఉన్న నేను. సో నేను మ్యూజిక్ చేద్దాం అనుకుంటున్నా. ఐ జస్ట్ డెఫినెట్లీ వాంట్ టు గో టు చెన్నై అండ్ పర్సూ మ్యూజిక్ అనగానే
సో వాళ్ళు అసలు సెకండ్ థాట్ కూడా లేకుండా అసలు నాకు మొహమాటం కూడా లేకుండా వాళ్ళకి అంటే ఎలా ఉంటుంది ఫ్యూచర్ అనే క్వశ్చన్ కూడా చేయకుండా అసలు ఓకే నీకు నచ్చింది నువ్వు చెయ్యి. అండ్ మా తమ్ముడికి కూడా అదే ఫ్రీడమ్ని మాకు ఇచ్చిన మా పేరెంట్స్కి ఐఎమ్ రియలీ థ్యాంక్ఫుల్ అండ్ ఇండెట్ఫుల్. ఐ డోంట్ నో ఎలా పే చేస్తానో తెలియదు, బట్ ఐఎమ్ వెరీ వెరీ హ్యాపీ టు గెట్ పేరెంట్స్ లైక్ దోస్. సో ఫస్ట్ రోలో ఉన్నారు రమేష్ కొండపల్లి అండ్ భరణి ఈజ్ మై మదర్. ఐ జస్ట్ రిక్వెస్ట్ దెమ్ టు స్టాండ్ అప్ అండ్ థ్యాంక్ యూ సో మచ్. అండ్ నా హోల్ ఫ్యామిలీ కూడా అండి, మా పెద్దనాన్న గారు కానీ మా మామయ్య గారు వాళ్ళ ఇంట్లోనే పెరిగాను. సో మ్యూజిక్ అనగానే జనరల్గా అంటే ఏదన్నా ఫీల్డ్ అదర్ దాన్ అకాడమిక్స్కి జనరల్గా ఆ ఆపోజిషన్ రిలేటివ్స్ నుంచి ఉంటుంది బేసికలీ మన జనరేషన్స్ అందరికి. ఐ థింక్ మీ అందరికీ తెలిసి ఉండొచ్చు, ఫిల్మ్ డైరెక్షన్ కానీ ఏదైనా మనం చేద్దాం అనుకున్నప్పుడు రిలేటివ్స్లో అరే మీ అబ్బాయి ఏంది అట్లా చేస్తున్నాడు ఇదేనా అనే కైండ్ ఆఫ్ రిలేటివ్స్ ఉంటారు. బట్ మా రిలేటివ్స్లో చిన్నప్పటి నుంచి కూడా there's been a huge encouragement, నేను పాట పాడినా లేకపోతే ఏం చేసినా they've been all the time very encouragement. And so that's my introduction basically, so nothing more. Anyways, అండ్ ఈ ప్రాజెక్ట్కి వస్తే వెళ్ళిపోమాకే అనే ప్రాజెక్ట్ నేను ఒక ఇండిపెండెంట్ ప్రాజెక్ట్ చేశాను. సో ఆ ప్రాజెక్ట్ ట్రైలర్ మాత్రం విని రాజ్ కందుకూరి సార్ నాకు వెంటనే కాల్ చేశారు. అసలు అంటే జనరల్గా ఒక పెళ్లి చూపుల తర్వాత ప్రాజెక్ట్, పెళ్లి చూపులు ఒక హ్యూమంగస్ హిట్, ఐ థింక్ అందరికీ తెలిసి ఉంటుంది. బట్ అంత ప్రెస్టీజియస్ ప్రాజెక్ట్ దాని తర్వాత వెంటనే ఒక ప్రాజెక్ట్ అనగానే ఒక ప్రొడ్యూసర్కి ఎంత ప్రెషర్ ఉంటుంది అనేది డెఫినెట్లీ అది అందరం గేజ్ చేయగలం. సో అలాంటి ప్రెషర్ సిచ్యువేషన్స్లో కూడా కంప్లీట్ కొత్త టీంకి మళ్ళీ ఛాన్స్ ఇచ్చి అండ్ అగైన్ అసలు అలాంటి స్టెప్ చేయడమే ఇట్స్ అసలు మర్చిపోలేని సిచ్యువేషన్ నా లైఫ్లో. అండ్ వెళ్ళిపోమాకి ట్రైలర్ నచ్చి నాకు ఇమ్మీడియట్గా కాల్ చేసి అండ్ ఇంటికి వచ్చి ఒక 2-3 ట్రాక్స్ విని వెంటనే అంటే జనరల్గా ఎవరికైనా ఒక 2 days ఆలోచించి దెన్ ఒక అడ్వాన్స్ అదంతా మళ్ళీ మాట్లాడదాం అనే కాన్సెప్ట్ ఉంటుంది బేసిక్లీ. అసలు వచ్చి ఒక 2 songs విని వెంటనే అడ్వాన్స్ ఇచ్చేస్తున్నారు, రేపటి నుంచి ప్రాజెక్ట్ స్టార్ట్ చేసేద్దాం అనే. సో కొంచెం వివేక్ అప్పటికి ఇంకా డెసిషన్ తీసుకోకముందే ఐ థింక్ రాజ్ సార్ ఆ ఛాన్స్ ఇచ్చి ఐ డోంట్ నో అంత నమ్మకం ఎలా కలిగింది అనేది తెలియదు. బట్ ఐఎమ్ రియలీ థ్యాంక్ఫుల్ సార్, ఐఎమ్ సో థ్యాంక్ఫుల్ సార్. అండ్ హోప్ మ్యూజిక్ బాగా వచ్చిందని అనుకుంటున్నాను, రేపు మీరు విని చెప్పాలి. అండ్ ఇలాంటి సిచ్యువేషన్స్లో అగైన్ వివేక్ ఆత్రేయ, సో కొంచెం టైం తీసుకుంటున్నాను because and this is again the very first time I even performing my own music andi. I've been playing something else before, but this is my very first program for my music, so I need all your blessings. So Vivek Athreya gurinchi cheppalante బేసికలీ ఐ థింక్ ఎనీ ఆర్ట్ ఎలివేట్ ఒక ఫిల్మ్లో ఎలివేట్ కావాలి అని అంటే జనరల్గా ఒక డైరెక్షన్ ఒకటే కాదు, రైటింగ్ కానీ సినిమాటోగ్రఫీ మ్యూజిక్ అండ్ వాట్ నాట్ ఆల్ ద క్రాఫ్ట్స్ ఎలివేట్ అవ్వాలంటే ఒక స్ట్రాంగ్ డైరెక్టర్ ఉండాలి బేసికలీ. అండ్ ఎసెన్షియలీ హీ హ్యాస్ టు హ్యావ్ అ వెరీ గుడ్ వెరీ డీసెంట్ టేస్ట్ ఉండాలి అండ్ అప్డేటెడ్ టేస్ట్ ఉండాలి. సో అలాంటి టేస్ట్ ఉన్న డైరెక్టర్స్ బేసిక్లీ అప్రోచ్ అయిన వాళ్ళు చేయటం అనేదే చాలా పెద్ద ఆపర్చునిటీ నాకు. సో వివేక్కి నాకు ఒక ప్రాపర్ సింక్ అయ్యి దెన్ ఆర్ఆర్ అంతా కూడా ఒక ఫ్రెండ్లీ అట్మాస్ఫియర్లో హసిత్ కానీ దినేష్ కానీ వి బీన్ వర్కింగ్ చాలా ఎనర్జీతో చేసాము. సో ఐఎమ్ వెరీ వెరీ హ్యాపీ టు వర్క్ విత్ ద కైండ్ ఆఫ్ టీమ్ దట్ ఐ గాట్. అండ్ అగైన్ టుడే సురేష్ బాబు గారు తీసుకొని ఆ ప్రాజెక్ట్ని డెఫినెట్లీ ఒక వరల్డ్ వైడ్ రిలీజ్ అండ్ ఒక పెద్ద లెవెల్కి తీసుకెళ్తున్నారు ఈ ప్రాజెక్ట్, విచ్ ఈస్ వెరీ డిజర్వింగ్. కాబట్టి ఐఎమ్ వెరీ థ్యాంక్ఫుల్ టు యూ సార్, థ్యాంక్ యూ సో మచ్. అండ్ శ్రీ విష్ణు గారి గురించి చెప్పాలంటే బేసికలీ బ్యాక్గ్రౌండ్ స్కోర్ అనేది ఎక్కడ స్టార్ట్ చేస్తామనంటే అక్కడ పర్ఫార్మెన్సెస్ ఎలా ఉంటాయి దానికి రిలేట్ చేస్తూ ప్రాబ్లీ అనేది చేయడం అనేది నాకు తెలుసు. బట్ అక్కడ బ్యాక్గ్రౌండ్ స్కోర్ అవసరమా లేకపోతే ఇక్కడ ఎందుకు బ్రో అవసరం లేదు కదా నేను వివేక్తో డిస్కస్ చేస్తుంటే అక్కడ ఆల్రెడీ ఇమోషన్ కన్వే అయిపోయింది, అసలు బ్యాక్గ్రౌండ్ స్కోర్ అవసరమా, మళ్ళీ జనాలకి అది ఎక్కువ అవుతుందేమో లేకపోతే కరెక్ట్గా కన్వే అయిపోయింది కదా ఇమోషన్ అనే ఒక డ్రామా ఉండింది సినిమా మొత్తంలో. ఆల్ ద 3 performances ఫెంటాబులస్ అండి. ఆ డ్రామా జరిగిన తర్వాత బ్యాక్గ్రౌండ్ స్కోర్ ఏది నేను చేసినా అది నాకు ఏదో పేరు వచ్చేటట్టుగానే ఉంటుంది, కానీ వాళ్ళకేదో నేను బ్యాక్ నుంచి చేసేటట్టు ఉండదనేది నాకు ఫీలింగ్ కలిగింది. బట్ ఆ స్ప్లెండిడ్ పర్ఫార్మెన్సెస్కి హ్యాట్స్ ఆఫ్ బాస్. అండ్ ఐ థింక్ దిస్ ఇస్ అ టైలర్-మేడ్ ఫిల్మ్ ఫర్ యూ బ్రో అండ్ ఆల్ ది బెస్ట్ ఫ్రమ్ హియర్. ఐ థింక్ యుల్ రీచ్ మోర్ హైట్స్. అండ్ థ్యాంక్ యూ విజయ్ బ్రో, ఐ హ్యావ్ బీన్ అ గ్రేట్ ఫ్యాన్ ఆఫ్ యువర్స్ ఎవర్ సిన్స్ పెళ్లి చూపులు అండ్ ఆల్సో అర్జున్ రెడ్డి, సోఫీదా. Thank you so much for gracing this occasion, and thank you so much guys. And some more music is also about to happen. Please stay back and probably check other tracks as well. Thank you so much. Thank you Andy, and all the best to you. May I request a few more guests to join us. Kalamandir Kalyan garni vedik mediki ravalsindiga korutunnanu. Also PROs for the film Mamsi and Shekhar iddarni vedik mediki ravalsindiga ahvanistunanu.
వెల్ అచ్చా అడిషన్ సారీ అండి, అంటే ఇంత కంగారులో కొంచెం మర్చిపోయాను యాక్చువల్గా. ఈవెన్ మా పేరెంట్స్కి థ్యాంక్ యూ ప్రశాంత్. నేను ఫస్ట్ వాళ్ళతోనే స్టార్ట్ చేద్దామని చెప్పి అనుకున్నా, సమ్హౌ అలా జస్ట్ పాస్డ్ అలా కొంచెం వెళ్ళిపోయింది. సో ఏంటంటే మా పేరెంట్స్ అనే కదండి, మా అమ్మ అక్కడ ఉన్నారు. సో మా పేరెంట్స్ అనే కాదు, ఇక్కడ అందరం టీమ్ యాక్చువల్గా. సో ఏవేవో డ్రీమ్స్ పర్ష్యూ చేస్తామని చెప్పి వాళ్ళకి చెప్పి వచ్చేసాం యాక్చువల్గా. సో దే మస్ట్ హ్యావ్ ఫేస్ లాట్ ఆఫ్ హ్యూమిలియేషన్, ఏవేవో జరుగుంటాయి యాక్చువల్గా. సో థ్యాంక్స్ ఫర్ బేరింగ్ ఆల్ దోస్ హ్యూమిలియేషన్స్ అండ్ ఎవ్రీథింగ్ ఫర్ అస్. ఐఎమ్ షూర్ మీరు వచ్చేసరికి డెఫినెట్గా ఈ మూవీ చూసి రిగ్రెట్ అవ్వరని చెప్పి అనుకుంటున్నాను. థ్యాంక్స్ అలాట్. రైట్ రాజ్ గారు, ఐ థింక్ విజయ్ గారు మాట్లాడితే ఇంకా క్లైమాక్స్ అయిపోద్ది కాబట్టి ఐ వాంట్ యూ టు స్పీక్, అంతే కదా? లెట్ మీ వెల్కమ్ రాజ్ కందుకూరి గారు. యాక్చువల్లీ మీరు మాట్లాడే ముందు ఒక చిన్న అల్లరి చేద్దాం అనుకుంటున్నాం అండి. ముందు కంగ్రాచులేషన్స్ టు యూ అండ్ టు ది ఎంటైర్ పెళ్లి చూపులు టీమ్. మీరు నేషనల్ అవార్డు తర్వాత నంది అవార్డు కూడా కొట్టడానికి చాలా సంతోషంగా ఉంది. అండ్ సురేష్ బాబు గారు ఇక్కడ ఉన్నారు కాబట్టి వారి చేతుల మీదుగా మీకోసం జే మీడియా ఫ్యాక్టరీ వాళ్ళు ఒక చిన్న సత్కారం సురేష్ బాబు గారి చేతుల మీదుగా. ఐ థింక్ దే వాంట్ టు ఫెలిసిటేట్. మీరు వారికి మీరు తీసుకోకూడదు, మీరు చేయొచ్చేమో. ఆల్ రైట్, బట్ ఎనీవే ఐ రిక్వెస్ట్ మధురా శ్రీధర్ గారు, ఇది నా దానిలో ఏం లేదు సార్, ఇట్స్ స్మాల్. వాళ్ళు చాలా ముచ్చటపడి మీకోసం విజయ్ గారి చేతుల మీదుగా అండ్ సురేష్ బాబు గారి చేతుల మీదుగా దే వాంటెడ్ యూ టు టేక్ దిస్. ఇది నేను విజయ్కి ఇస్తే బెటర్. విజయ్ నీకు ఒకటి చెప్పాలి, నాకు పెళ్లి చూపులు ఒకటే హిట్, నీకు బ్యాక్ టు బ్యాక్ అర్జున్ రెడ్డి కూడా ఉంది కాబట్టి యూ డిజర్వ్ ఇట్. ఐ విల్ పుట్ ఇట్ ఫర్ యూ. నరేంద్ర రాజు గారు ఆన్ బిహాఫ్ ఆఫ్ జే మీడియా ఫ్యాక్టరీ అండ్ అర్జున్. వండర్ఫుల్ అండ్ కంగ్రాచులేషన్స్ టు యూ. సో హోప్ హిస్టరీ రిపీట్స్. రాజ్ గారు, ముందు మనసులోని మాటలు, మదిలోని మాటలు ముందుగా. గుడ్ ఈవినింగ్ ఎవ్రీబడి. సి దిస్ ఈజ్ లైక్ ఒక ఎగ్జామ్ రాసేసి రిజల్ట్స్ కోసం వెయిట్ చేసేటప్పుడు ఎగ్జామ్ ఇంత బాగా రాసాం, రిజల్ట్స్ ఇలా వస్తాయని చెప్పినట్టు ఉంటుంది. ఇఫ్ యూ టాక్ ఎనీథింగ్ అబౌట్ ద మూవీ, ఎక్సెప్ట్ థ్యాంకింగ్ అవర్ టీచర్స్, ఎక్సెప్ట్ థ్యాంకింగ్ మనతో కలిసి చదువుకున్న ఫ్రెండ్స్ సపోర్ట్కి, అది తప్పితే ఇంకేం చేయడానికి ఐఎమ్ నాట్ హియర్. ఎందుకంటే రిజల్ట్ అనేది ఇంకొక 3 days తర్వాత తెలుస్తుంది. సోఫార్ చూసిన వాళ్ళు మెంటల్ మదిలో బాగుంది అని అన్నారు. సో అలా అన్న వాళ్ళకి, ఎంకరేజ్ చేసిన వాళ్ళకి ఐఎమ్ థ్యాంక్ఫుల్ టు దెమ్. అండ్ కమింగ్ టు ది టెక్నికల్ క్రెడిట్స్ ఆఫ్ దిస్ మూవీ, వివేక్ ఆత్రేయ నా దగ్గరికి ఒక 1 year బ్యాక్ ఒక రిఫరెన్స్ ద్వారా వస్తే వి ఎక్స్చేంజ్ ఇద్దరం వర్డ్స్. ఐ వోంట్ టేక్ మచ్ టైం, ఎందుకంటే సురేష్ బాబు గారు నించుని ఉన్నారు, వీళ్ళందరూ నించుని ఉన్నారు. సో వచ్చినప్పుడు తను నా దగ్గరకు వచ్చి, నేను రెగ్యులర్గా కూర్చునే ఒక కాఫీ షాప్ ఉంది, వీక్లో ఒక 5 days అయినా ఒక ప్లేస్లో ఐ గో దేర్, 1 coffee shop. పెళ్లి చూపులు కూడా అక్కడే జరిగింది. అక్కడికి వచ్చి నాకు పాయింట్ కథ చెప్పాడు. చెప్తే ఆ కథ పేరు కావ్యం. నాకు వచ్చి narrate చేశాడు. ఒక డైరీ తీసుకొచ్చాడు పెద్దది, ఒక బిగ్ ఆల్బమ్, దాంట్లో అన్ని పోయిటిక్గా, ఆర్టిస్టిక్గా పిక్చర్స్ ఉన్నాయి. అంటే ఒక రిఫరల్ పాయింట్స్ ఆఫ్ ఏ హీరోయిన్, ఒక హీరో కైండ్ అన్నీ ఉన్నాయి. సార్ ఈ కథ నేను నిత్యమేనన్ గారికి చెప్పాను, షీ లవ్డ్ ఇట్ అని నా దగ్గరికి వచ్చాడు. నేను అంతా డీటెయిల్గా కథ విన్న తర్వాత ఐ టోల్డ్ హిమ్, ఇది చాలా పోయిటిక్గా ఉంది, బట్ వెరీ ఫస్ట్ టైం యూఆర్ డైరెక్టింగ్ ఏ మూవీ, నీకు ఇంత పోయిటిక్గా ఉంటే వర్కౌట్ అవుతుందో లేదో, ఐ గాట్ మై ఫియర్స్ అమ్మా, ఇది నేను చేయలేకపోవచ్చు అని చెప్పాను అదే రోజు. రైట్ వివేక్? అదే రోజు చెప్పాను. చెప్తే కొంచెం డిసప్పాయింటెడ్ లుక్తో వెనక్కి వెళ్ళిపోయాడు. వెళ్ళిపోయి ఎగ్జాక్ట్లీ 1 week తర్వాత మళ్ళీ నాకు కాల్ చేశాడు. నాకు వివేక్ని నా దగ్గర పంపించింది ఎవరంటే విజయ్ దేవరకొండ గారి ఫాదర్. విజయ్ వాళ్ళ ఫాదర్ గోవర్ధన్ గారు రిఫర్ చేశారు, ఒక అబ్బాయి ఉన్నాడు చూడండి సార్. సో నాకు ఈ పాయింట్ ఇలా ఉందంటే 1 week తర్వాత ఫోన్ చేసి, సార్ ఇంకో కథ ఉందన్నాడు. అంటే నాకు ఇంట్రెస్ట్ చూపించలే, ఎందుకంటే తనకు పోయిటిక్ కైండ్ ఆఫ్ థింకింగ్లో ఉన్నాడు, అందులోనే ఉండిపోతాడు అనుకున్నా. లేదు సార్ ఒక్కసారి నాకు ఇప్పుడే చెప్తాను సార్ అంటే, నాకు ఇమ్మీడియట్గా వినలేనమ్మా అన్న. 2 సార్లు అతను ఇన్సిస్ట్ చేస్తే రమ్మన్నా, బైక్ వేసుకుని నా దగ్గరికి వచ్చాడు. అప్పుడు అతను ఈసేఎల్ దగ్గర ఎక్కడ ఉన్నాడు. వచ్చి నాకు లైన్ చెప్తానని స్టార్ట్ చేశాడు. చెప్పగానే చైల్డ్హుడ్ నుంచి ఏదైతే మెంటల్ మదిలో స్టోరీ ఉందో అది నాకు చెప్పాడు. చెప్తే నాకు ఇంటర్వెల్ దాకా చెప్పడానికి 1.5 hours పట్టింది. ఎందుకంటే నేను పాజ్ తీసుకుంటూ మళ్ళీ వెనక్కి వెళ్ళి మళ్ళీ చెప్పాను. 1.5 hours ఇంటర్వెల్ దాకా చెప్పించాను. నేను స్పెల్ బౌండ్ అయ్యాను ఆనెస్ట్లీ, కానీ తనకేం చెప్పలే. నేను ఇక్కడ ఆపేసాయి, నువ్వు ఇప్పుడు ఈవినింగ్ 5 అయింది, రేపు మధ్యాహ్నం 2కి మళ్ళీ కలుద్దాం అన్న.
ఎగ్జాక్ట్లీ నెక్స్ట్ డే మధ్యాహ్నం మళ్ళీ వచ్చి ఇంటర్వెల్కి వెనక నుంచి 20 మినిట్స్ నుంచి సినిమా ఎండ్ దాకా మళ్ళీ చెప్పు అన్న. చెప్పాడు. చెప్పి అతను బ్లాంక్ ఫేస్తో ఉన్నాడు. నేను ఇమ్మీడియట్గా అతనితో సెల్ఫీ దిగి హీఈస్ మై నెక్స్ట్ డైరెక్టర్ అని ఫోటోలు పెట్టాను. దట్ ఈజ్ మెంటల్ మదిలో. ఎందుకంటే దానికి అతను ఒక మాట ఇప్పుడు అంటున్నాడు, ఈ కథ ఇంత బాగుందో లేకపోతే నా కథ నాకు దాంట్లో ఇంత స్ట్రెంత్ అయినా ఉందా అని నాకు ఎప్పుడు నమ్మకం కలగలేదు సార్. నాకు కావ్యము ఇది రెండు ఒకలాగే నచ్చాయి. మీరు ఇది అప్రూవ్ చేసిన తర్వాత ఇది నా కథ మీద నాకు నమ్మకం కలిగింది అన్నాడు. దట్ ఈస్ సో స్వీట్ ఆఫ్ హిమ్. ఆ మాట అన్నాడు అంటే దట్ హ్యూమిలిటీ విల్ ఆల్వేస్ సేవ్ హిమ్. ఈజ్ ఏ బ్రిలియంట్ టెక్నీషియన్, ఈజ్ ఫ్రమ్ IBM ఉండి తనే ఈ సినిమాలో పాటలు కూడా 2 రాశాడు. సో గ్రేట్లీ అప్రిషియేట్. ఇతనితో పాటు హసిత్ వీళ్ళ కజినే అండ్ ఆల్సో సచ్విన్, ఇంకా దినేష్, చాలామంది ఏడీస్ ఉన్నారు. వీళ్ళంతా కూడా యంగ్ టెక్నీషియన్స్, బేసికలీ సాఫ్ట్వేర్ స్కిల్ సెట్స్ ఉండి స్టిల్ దే వాంట్ టు వర్క్ ఫర్ సినిమా అంటే జెన్యున్ ప్యాషన్ ఉంది. విత్ దర్ లిటిల్ సేవింగ్స్ దే ఆర్ ట్రయింగ్ టు మేక్ మూవీస్. ఒక వాళ్ళ దగ్గర ఉన్న 50,000 తోటో 1 lakh తోటో దే ట్రయింగ్ టు మేక్ షార్ట్ ఫిలిమ్స్. దాంట్లో చాలా హానెస్టీ ఉంది. ఐ వాంట్ ఎంకరేజ్ దాట్. సో నేను ఒక 30-40 కథలు వింటే ఒక 3 months పాటు అందులో ఒక్కటి జల్లెడ పడితే ఒకటి దొరుకుతుంది. అంటే 30 కథల్లో ఒక కథ నాకు నచ్చింది అంటే నా గొప్పతనం కాదు, 30 కథల్లో మంచి కథ రాసిన వాడు ఇతను. కాబట్టి ఐ అప్రిషియేట్ హిమ్. హీ హెస్ గాట్ లాట్ ఆఫ్ గుడ్ ఫ్యూచర్. వివేక్ ఆత్రేయ. సో తరుణ్ భాస్కర్ తర్వాత వివేక్ ఆత్రేయ అని ఇంకొక దర్శకుడు కూడా ఇండస్ట్రీకి వెళ్తున్నాడు. ఈ రెండింటికి కూడా నా ధర్మపద క్రియేషన్స్ అనే బ్యానర్ మించి లాంచ్ చేయడం అనేది ఇట్స్ ఎ ప్రౌడ్ మూమెంట్ ఫర్ మీ. అయితే నేను లాంచ్ చేశానని చెప్తున్నాను కానీ సపోర్ట్ సిస్టమ్ కరెక్ట్గా లేకపోతే ఇండస్ట్రీలో చాలా కష్టం. ఎక్కడైతే హానెస్ట్ అటెంప్ట్ ఉందో, ఎక్కడైతే ఒక మంచి కథ ఉండి ఎస్ దిస్ విల్ రీచ్ ఆడియన్స్, ఇది రిసీవబుల్గా ఉంది, పర్వాలేదు అని నమ్మకం ఉంటే దాన్ని చిన్న కరెక్షన్స్ చేసి సజెషన్స్ ఇచ్చి రిపేర్ ఏమంటే చేయించి ముందుకు తీసుకెళ్ళడానికి ఉండే సపోర్ట్ సిస్టమ్ నాకు కొండంత అండ నా మిత్రులు డి సురేష్ బాబు గారు అండ్ సురేష్ ప్రొడక్షన్స్. వారికి ఎంత థ్యాంక్స్ చెప్పినా సరిపోదు. అది ఏమవుతుందంటే దీనికి సినిమాని ఇండస్ట్రీ నుంచి మనం తయారు చేసిన సినిమాని ఆడియన్స్కి రీచ్ అవ్వడానికి మధ్య ఉండేటువంటి సపోర్ట్ సిస్టమ్, హెల్తీ సిస్టమ్ ఈజ్ డిస్ట్రిబ్యూషన్ సిస్టమ్. అక్కడ హెల్తీ సినిమాలు ఉంటేనే ముందుకు వెళ్తాయి, లేకపోతే వాళ్ళు హెల్ప్లెస్ ఏం చేయలేరు. ఈ కంటెంట్ నమ్మి, నన్ను నమ్మి, నా టీంని నమ్మి మరొక్కమారు అవకాశం ఇచ్చినటువంటి సురేష్ బాబు గారికి వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్ సార్. స్వామి, ఫ్రమ్ ది బాటమ్ ఆఫ్ మై హార్ట్ ఐ థ్యాంక్ యూ సో మచ్ సార్. అండ్ కమింగ్ టు ది సపోర్ట్ ఐ గాట్ ఫర్ దిస్ మూవీ, టెక్నికల్లీ వేదరామన్ ఈజ్ ద కెమెరామెన్, బ్రిలియంట్. దే ఆర్ ఆల్ ఫస్ట్ మూవీ వీళ్ళందరికీ. అండ్ ఈ సినిమాని నాకు ఇక్కడ దాకా తీసుకురావడానికి నెక్స్ట్ టెక్నీషియన్ వీళ్ళందరూ. విప్లవ్ ఈజ్ ది ఎడిటర్ అండ్ ప్రశాంత్ విహార్ ఈజ్ ద మ్యూజిక్ డైరెక్టర్. వెళ్ళిపోమాక నువ్వు సినిమాకి ట్రైలర్ చూసి ఇమీడియట్గా ఐ కాల్డ్ హిమ్. చేస్తే అతని నెంబర్ ఎవరిదో తీసుకుని, ఎక్కడ ఉంటానంటే నేను ఇక్కడ ఉంటాను సార్ ఉస్మాన్ యూనివర్సిటీ దగ్గర. నేను ఇప్పుడే వస్తున్నానని చెప్పి వివేక్ని కార్లో కూర్చోబెట్టుకొని ఇద్దరం కలిసి వెళ్ళాం. వెళ్ళి 4 ట్యూన్స్ చూసి వివేక్ ఏమంటావంటే సార్ నాకు నచ్చిందన్న. దట్స్ ఇట్, వీ క్లోజ్డ్ ఇట్. అంటే ఎక్కడైనా బాగుంది, జెన్యూనిటీ, హానెస్ట్ అనిపిస్తే వీ డోంట్ నీడ్ దానికి మేజర్ టెస్టింగ్ ఏం అవసరం లేదు, వీ ఫీల్ ఇట్. ఇవన్నీ అలా చేసిందే. టెక్నీషియన్ వేదరామన్ తనే పట్టుకొచ్చాడు. సార్ మేమంతా కలిసి వెబ్ సిరీస్ చేసాం, ఐ లవ్డ్ ఇట్, ఎస్ గో హెడ్. అండ్ మంచి కథ, టేకింగ్ బాగుంటే ఐ డోంట్ నీడ్ బ్రాండింగ్. వాట్ ఆల్ ఐ నీడ్ ఈజ్ గుడ్ కంటెంట్, గుడ్ మేకింగ్ స్కిల్స్, దట్స్ ఇట్. అండ్ నెక్స్ట్ కమింగ్, నాకు ఈ సినిమాని ఇక్కడ దాకా తీసుకొచ్చి నాతో నా పిల్లర్లా 24 hours నాతో ఉండే వ్యక్తి మధుర శ్రీధర్ గారు. ఆయనకి ఎంత థ్యాంక్స్ చెప్పినా సరిపోదు. నా ప్రియమైన గురూజీ అంటాను, ఆయన నన్ను గురూజీ అంటారు. సో అలాగే కళామందిర్ కళ్యాణ్ గారు, అలాగే ఈ సిస్టమ్, ఈ సినిమాని ఒక డిజిటల్ అండ్ శాటిలైట్ రైట్స్ తీసుకున్న FTV, అండ్ ఈ ఈవెంట్ని ఇంత గ్రాండ్గా కండక్ట్ చేసిన జే మీడియా నరేందర్ అండ్ వాళ్ళ టీమ్, అండ్ నా బంగారం తమ్ముళ్ళు ఇద్దరు, వంశీశేఖర్లు ఇద్దరు, నా PROs, వాళ్ళు దే ఆర్ మై స్ట్రెంగ్త్. వాళ్ళు అంటే దే నో హౌ టు హ్యాండిల్ మీడియా. నాకు ఎప్పుడు సొంత సినిమాలో చూసుకుంటారు. అలాగే నా పర్సనల్ స్టాఫ్ మహాదేవ్, అలాగే ప్రసాద్, హరీష్ అండ్ మా ఆఫీస్లో పనిచేసే స్టాఫ్, అందరు ఎంత చెప్పినా తక్కువే నేను వీళ్ళందరికీ. అలాగే మన సురేష్ ప్రొడక్షన్ నుంచి జగదీష్ గారు, మీ అందరికీ నేను రుణపడిపోయాను ఈ విషయంలో. ఎందుకంటే ఇంతమంది తలుచుకుంటేనే సినిమా అవుతుంది, ఒక్కళ్ళతో ఏది కాదు. అలాగే మాకు సినిమా ఫైనల్కి వెళ్ళాక చిన్న కరెక్షన్స్ ఉంటే చేయడానికి వెంకట్ సిద్ధారెడ్డి గారు, హీ హాజ్ డన్ ఏ గ్రేట్ హెల్ప్. వెంకట్ సిద్ధారెడ్డి గారు మిస్సెస్, షీ ఈజ్ రంజని శివకుమార్, షీ ఈజ్ ద వన్ హూ సాంగ్ ది సాంగ్ హియర్. అండ్ అలాగే మా లిరిసిస్టులు సిరాశ్రీ గారు, భాస్కర్ భట్ల గారు, అలాగే మాకు స్కిట్టు విశాప్రగడ నా తమ్ముడు, వీళ్ళందరికీ నేను పేరున ఎంత థ్యాంక్స్ చెప్పినా సరిపోదు. అండ్ అలాగే ఇండియన్ ఐడల్ రేవంత్, వాట్ ఎ బ్రిలియంట్ పర్ఫార్మర్ హీస్ కేమ్ ఆల్ ద వే. నేను అడిగానని వచ్చాడు. నిన్న తనకి విజయవాడలో ఈవెంట్ ఉంటే నైట్ అంతా డ్రైవ్ చేసుకొని మార్నింగ్ రీచ్ అయ్యి మార్నింగ్ ఏదో షూటింగ్కి వెళ్ళి ఇటు వచ్చాడు. దిస్ షోస్ ది లవ్ దే హ్యావ్ ఫర్ మీ.
అండ్ ఎండ్ ఆఫ్ ద డే నాట్ లాస్ట్ కాకుండా మర్చిపోకుండా ఐ హ్యావ్ టు టెల్ అబౌట్ విజయ్ దేవరకొండ. సంబడి హూ హెస్ సీన్ అల్టిమేట్ సక్సెస్, పీక్స్ ఆఫ్ సక్సెస్లో ఉండి అండ్ అలాగే స్టేయింగ్ గ్రౌండెడ్ ఈజ్ దట్ బాయ్. నాకు విజయ్ అంటే అడ్మిరేషన్ రైట్ ఫ్రమ్ డే వన్. నాకు ఫస్ట్ డే కథ చెప్పడానికి తరుణ్ భాస్కర్ ఒక కాఫీ షాప్కి వస్తే పక్కన ఒక అబ్బాయి కూడా వచ్చి కూర్చున్నాడు. విజయ్ అంటే ఈ సినిమా చేశాడు సార్, ఎవడే సుబ్రహ్మణ్యం ఇతను చేస్తాడని. అదే హ్యూమిలిటీ ఈవెన్ టుడే బ్లాక్ బస్టర్ 50 crores గ్రాస్ కలెక్ట్ చేసిన సినిమాలు 2 ఉన్నా కూడా ఈజ్ లైక్ దట్ అండ్ ఐ వాంట్ హిమ్ టు బి లైక్ దట్. అండ్ విజయ్, థ్యాంక్స్ ఫర్ మేకింగ్ ఇట్ ఇన్స్పైట్ ఆఫ్ యువర్ బిజీ స్కెడ్యూల్ అండ్ యూ టుక్ ద పెయిన్. డైరెక్ట్లీ షూట్ నుంచి ఇంటికి వెళ్ళి డ్రెస్ చేంజ్ పరిగెత్తుకొని వచ్చాడు. అండ్ యూ వాస్ టెల్లింగ్ రాజ్ సార్కు దారిలో లేట్ అవుతుందని. ఎవరు ఉంటారు ఇట్లా, ఈ సో స్వీట్. అండ్ థ్యాంక్ యూ ఆల్ సో మచ్ వన్స్ అగైన్. అండ్ నివేత అండ్ అమృత, యూ మీన్ ఎ లాట్, యూ గైస్ డిడ్ ఎ గ్రేట్ జాబ్. అండ్ కిరీటి, కేశవ్ దీపక్ అండ్ పవన్ సాధినేని, వీళ్ళంతా ఒక సైనికుల్లా పనిచేస్తున్నారు అందరు కూడా. థ్యాంక్ యూ ఆల్ సో మచ్ అండ్ గ్రేట్ ఆపర్చునిటీ. అండ్ అనిత చౌదరి అండ్ మధుమణి గారు, అందరూ గ్రేట్ జాబ్ యూ హ్యావ్ డన్. థ్యాంక్ యూ సో మచ్. వండర్ఫుల్ రాజ్ గారు, ఇవి నిజంగా మదిలోని మాటలు, హార్ట్ ఫెల్ట్ వర్డ్స్ ఫ్రమ్ యూ. అండ్ నౌ లెట్ మీ వెల్కమ్ యువర్ స్వీట్ హార్ట్, యువర్ హార్ట్ థ్రాబ్ సార్. ఆగ్యాను సార్, ఆగ్యాను సార్. దీన్నే కన్ఫ్యూజన్ అంటారు. ఎవరి గురించి ఫస్ట్ మాట్లాడాలో అది చివరిలో చెప్తున్నా. దట్ ఈస్ శ్రీ విష్ణు. ఎక్కడ ఈ కన్ఫ్యూజన్, ఈ వర్క్ చేయడం వల్ల 40 daysకి వచ్చిన ఎఫెక్ట్కి పూర్తిగా ఎక్కేసి నాకు కన్ఫ్యూజన్ అనేది హీరోని ఆక్యుపై చేయాల్సిన కన్ఫ్యూజన్ ప్రొడ్యూసర్కి వచ్చింది. శ్రీ విష్ణు, ఫస్ట్ ఆఫ్ ఆల్ నువ్వు ఇవాళ మాట్లాడింది ఏదైతే ఉందో, దిస్ ఎనర్జీ, ద వే యూ ఎక్స్ప్రెస్డ్, ఇంత స్ట్రాంగ్గా ఎప్పుడు చేయలే. అది మేబీ నాకు తెలియదు, రీజన్ తెలీదు. ఒకసారి అప్పట్లో ఒకటి ఉండేవాడు ఈవెంట్లో, ఒకసారి మాట్లాడడం చూశాను ఆవేశంగా. దట్ హ్యాపెండ్ ఆల్మోస్ట్ డిసెంబర్ లాస్ట్ ఇయర్, అంటే ఒక 11 months అయింది. ఆఫ్టర్ దట్ ఇవాళే నేను చూశాను. అంటే బై నేచర్ యు ఆర్ లైక్ దట్ ఆర్ ఇంట్రావర్ట్ అని నాకు తెలీదు. ఎప్పుడు అతన్ని మాట్లాడడం నేను చూడలేదు. సెట్లో కూడా 5 minutes కన్నా మాట్లాడు, కథ వినేసి బాగుంది సార్ అంటాడు. అలాంటిది విష్ణు, యు ఆర్ యాప్ట్ ఫర్ దిస్, యూ హ్యావ్ డన్ జస్టిస్ టు దిస్. నేను అడగగానే కథ ఒప్పుకొని చేసినందుకు థ్యాంక్ యూ సో మచ్. అండ్ ఏది ఇందాక ఏదైతే అప్పుడప్పుడు ఆఫీస్కి వస్తుంటాను అన్నావు కదా, ఇట్ వాస్ ప్రీ కండిషన్ దట్ యూ షుడ్ బీ ఇన్ ది ఆఫీస్ ఆల్ ద టైమ్. షూటింగ్ లేకపోతే నా దగ్గరికి రావాలి, దట్స్ ప్రీ కండిషన్. అండ్ థ్యాంక్ యూ ఆల్ సో మచ్, యు ఆర్ మై బంగారం. అండ్ శక్తి శ్రీజీ, థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ హియర్. థ్యాంక్ యూ. ఎస్, వీఆర్ వెయిటింగ్ ఫర్ హర్ పర్ఫార్మెన్స్. మరి కాసేపట్లో ఆవిడ స్టేజ్ని నిప్పంటించేయబోతున్నారు. షీఈస్ గోయింగ్ టు లైట్ ద ఫైర్ విత్ హర్ రాకింగ్ ఎంటర్టైనింగ్ పర్ఫార్మెన్స్. ఎస్, లెట్ మీ నౌ వెల్కమ్ యువర్ ఓన్ ఫేవరెట్ అర్జున్ రెడ్డి ఆకా విజయ్ దేవరకొండ. హలో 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 హలో, వాట్సాప్. ఇక్కడ రాజ్ సార్ని చూసి, వివేక్ని చూసి, సురేష్ సార్ మళ్ళీ మాలలు ఉన్నారు. మా పెళ్లి చూపులు ఆడియో అప్పుడు కూడా మాలలోనే ఉన్నారు. సో చూసేసరికి నాకు సడన్లీ ఐ వాజ్ మిస్సింగ్ పెళ్లి చూపులు. సడన్గా మా టీజర్ ఇట్లా చిన్న క్లిప్ వచ్చేసరికి నా ఆడియో లాంచ్లో అనిపించింది. పాటలేమో వేరే పాటలు వస్తున్నాయి. బట్ అమేజింగ్ మ్యూజిక్. నాకు వివేక్ పెళ్లి చూపులు షూటింగ్, పెళ్లి చూపుల కంటే ముందే హీ కేమ్ విత్ వన్ స్క్రిప్ట్. అప్పుడు మనోడు ఫుల్ పోయటిక్ మూడ్లో ఉండే, ఒక స్లో పోయటిక్ స్క్రిప్ట్ పట్టుకొచ్చాడు. అది చదువుతా అని ఒక స్క్రిప్ట్ అట్లనే పెట్టినా. దెన్ సడన్లీ హీ టోల్డ్ మీ ఐ హ్యావ్ అ న్యూ స్క్రిప్ట్. అండ్ దెన్ దిస్ గై ఈజ్ అబ్సెస్డ్ అబౌట్ సినిమా, ఈజ్ ఆల్వేస్ రైటింగ్. దెన్ ఈ సెంట్ మీ మెంటల్ మధ్యలో స్క్రిప్ట్ పంపించాడు. అండ్ ఒక్క సిట్టింగ్లో ఐ రెడ్ ఇట్ కంప్లీట్లీ. ఇట్ వాస్ సచ్ అ బ్యూటిఫుల్ స్క్రిప్ట్. Vivek is one of the best writers I have met. అంటే నార్మల్గా నాకు చాలా స్క్రిప్ట్లు వస్తుంటాయి. 10 పేజీలు చదివిన తర్వాత, ఒక 10-15 పేజ్ చదివిన తర్వాత అరే ఇంకా ఎన్ని పేజీలు ఉన్నాయిరా అని ఎత్తుకుతుంటారు, ఇంకా 200 pages అట్లా. దిస్ గై స్క్రిప్ట్ ఐ జస్ట్ స్టార్ట్, ఒక్క సిట్టింగ్లో కూర్చుంటే స్టార్ట్ టు ఫినిష్ ఇట్స్ డన్. I know he would have done brilliant writing in the film, very witty lines, very organic writing. Direction, he's also directing this, so I wish him all the very best. Vivek, you're meant for cinema, man. You're meant for the industry, and please stay here and make more work. I need you to write for me, direct for me eventually, so I think he's in the right place. I hope నేను శ్రీ విష్ణుని ఒకేసారి కలిశాను.
దీని ముందు మేమిద్దరం లైఫ్ ఇస్ బ్యూటిఫుల్ అనే సినిమాలో చిన్న చిన్న రోల్స్ ప్లే చేసిండే. ఆ సెట్ మీద పెద్దగా మాట్లాడలే కానీ ఒక్కరోజు క్రికెట్ ఆడినాం షూట్ స్టార్ట్ అయ్యే ముందు. సో వీ వర్ ప్లేయింగ్ క్రికెట్ అండ్ there's a very sweet guy on set, very quiet guy, very sweet, and then now we've both gone our ways to become actors. And I've always, Jasna Prati cinema, I always hear Sri Vishnu did a brilliant job on it. So Vishnu, I hope you hit this one out of the park, man. I hope you hit it for a 6. Nivetha and Amrita, I wish you all the very best. And I hope this film, ante ఇది నా టీమ్, I feel like these are my people, so I hope this film makes shitloads of money. I hope they get whatever awards వచ్చినా రాకపోయినా, screw it, but this man's dreams come true. I feel so happy to see a boy I've spent so much time with, a boy who I believed in, Vivek. It's so nice to see. అంటే ఒకప్పుడు మాకు కూడా ఈ కళలు నిజమైనాయి when we got to make our film Pelli Choopulu, and I see like these people have done it, and I'm hearing really good things. Malli shows esesaru, and I'm hearing people are laughing and stuff, so I'm waiting to see it. Ellundi nenu chustunanu, and thank you Raj sir, and thank you Suresh sir for being there. అంటే మేము సినిమా చేయాలనుకుంటే ఎవరో ఒకరు ఉండాలి to give us a film and to release it. If these guys were not there, Pelli Choopulu wouldn't happen. If these guys were not there, Mental Madhula wouldn't have happened. So thank you for being there for మాలాంటి వివేక్ లాంటి డైరెక్టర్స్, మాలాంటి యాక్టర్స్ దట్ మాకు నచ్చింది చేసి మీ వరకు తీసుకొచ్చేటట్టు. సో థ్యాంక్ యూ ఆల్. ఐ హోప్ 3 daysలోనే రిలీజ్. సో ఆన్ 24th రిలీజ్. సో ఐ హోప్ యూ ఆల్ వాచ్ ఇట్. ఐ హోప్ యూ ఆల్ ఎంజాయ్ ఇట్, అండ్ ఐ హోప్ దిస్ ఫిల్మ్ ఇస్ టాక్డ్ అబౌట్ ఫర్ ద మంత్స్ ఆఫ్టర్ ఇట్స్ రిలీజ్, అండ్ ఐ విష్ ద టీమ్ ద బెస్ట్ ఆఫ్ లక్, అండ్ థ్యాంక్ యూ ఆల్. నా ఆడియో లాంచ్ వస్తుంది తొందరలో, అప్పుడు చెప్తాయి. హలో, థ్యాంక్ యూ ఆల్, బాయ్. Thank you, sweetheart. You are, as usual, charming. Prince Charming అయిపోయాడండి. So thank you once again, Sri Vishnu garu. All the best, Vivek Atreya. All the best. Yes, sir. And now we are waiting for Shakti Sri Gopalan's live performance. Over to you, Praveen Vihari garu. Andarni kurchuni ee performance enjoy cheyalsindiga korutunnanu. Praveen garu, I wish you all the best. Beautiful music అందించారు. నవంబర్ 24న రాబోతోంది మెంటల్ మదిలో. మరి ఇప్పటి వరకు మనం పాటలు విన్నాము, చూసాము, కానీ ఇప్పుడు లైవ్ పర్ఫార్మెన్స్లో మనని అలరించబోతున్నారు. ఆల్ ద వే ఫ్రమ్ చెన్నై, హియర్స్ ఆర్ స్టన్నింగ్ పర్ఫార్మర్ Shakti Sri Gopalan ఆన్ టు ది స్టేజ్. అండ్ ప్రవీణ్ విహారీ గారు ఈ సినిమాలో, ప్రశాంత్ విహారీ గారు 2 పాటలు మనం వినబోతున్నాం. ఆయన బ్యాక్ టు బ్యాక్ పర్ఫామ్ చేయబోతున్నారు.